އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބަލަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މިވަގުތު އަޅުގަނޑު ސެންޓްރަލް ޕާކު މި ބައްދަލުކޮށްލީ މިއަހަރު ކުރިއަށް މި ގެންދާ ހެލްތް އެކްސްޕޯ 2025 ފެށުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. އަދި މި އެކްސްޕޯ ފައްޓަވާދެއްވާ އަދި މި އެކްސްޕޯ ފެށުމުގެ ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ. މި ރަސްމިއްޔާތުގަ ޞިއްޙީ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް ވެސް ބައިވެރިވެވަޑައިގަންނަވާ. މީގެ އިތުރަށް ހަމަ ޞިއްޙީ ވުޒާރާގެ އިސްވެރިން ވެސް ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. އަދި މި ހެލްތް އެކްސްޕޯއަށް ބަލާލާއިރުގަ މި މިދިޔަ އަހަރު ވެސް މިފަދަ އެކްސްޕޯއެއް ބާއްވާފަ އެބަވޭ. މިފަދަ އެކްސްޕޯ ބޭއްވުމުގެ މައިގަނޑު މަޤްޞަދަކީ ސަރުކާރުން މި ގެންގުޅުއްވާ ދުޅަހެޔޮ މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ މި ގެންގުޅުއްވާ ޚާއްޞަ ސިޔާސަތުގެ ދަށުން ކުރިއަށް ގެންދާ އެކްސްޕޯއެއް. މި އެކްސްޕޯގެ ތެރެއިން ޞިއްޙީ ކަންކަމާ ގުޅޭ އެކި މަޢުލޫމާތުތައް ފޯރުކޮށްދިނުމަށް ހަމަޖެހިފަ އެބަވޭ. ޖުމްލަ ގޮތެއް ބަލާލާއިރުގަ މި އެކްސްޕޯގެ ތެރެއިން މިދެންނެވި ފަދައިން ޞިއްޙީ ޚިދުމަތާ ގުޅޭ ތަފާތު އެކި މަޢުލޫމާތުތައް މި ފޯރުކޮށްދޭނެ. މި އެކްސްޕޯގަ މި ބަހައްޓާފަ ހުރި ސްޓޯލްތަކަށް ބަލާލާއިރުގަ ރާއްޖޭގަ މި ހުރި އެކި ހޮސްޕިޓާލްތަކާ އަދި ޚާއްޞަ ގޮތެއްގަ ޞިއްޙީ ޚިދުމަތް ފޯރުކޮށްދޭ އެހެނިހެން ތަންތަނުގެ މި ސްޓޯލްތައް ވެސް ބަހައްޓާފަ ހުރިކަން ފާހަގަކޮށްލެވޭ. މި އެކްސްޕޯ މިއަދުން ފެށިގެން މި މަހުގެ 15 ވަނަ ދުވަހާ ހަމަޔަށް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ ވާއިރުގަ ކޮންމެ ދުވަހެއްގެ ވެސް ހަވީރު 4 ގަޑި 0 މިނެޓުން ރޭގަނޑު 22 ގަޑި 0 މިނެޓާ ހަމަޔަށް ކުރިއަށް އެބަ ގެންދޭ. ހަވީރުގެ ވަގުތުތަކުގަ މި ކުރިއަށް ގެންދާ މި ހަރަކާތްތަކުގެ އިތުރަށް ރޭގަނޑު ވެސް ހަމަ އާއްމުންނަށް މި ސްޓޯލްތަކަށް އައިސް މި މަޢުލޫމާތުތައް ހޯދުމުގެ ފުރުޞަތުތައް ލިބިގެން އެބަ ދޭ. ޖުމްލަ ގޮތެއްގަ މި ފާހަގަކޮށްލީ މި އެކްސްޕޯގެ ތެރެއިން ކުރިއަށް ގެންދިއުމަށް ނިންމާފައިވާ ކަންތައްތައް. މި އެކްސްޕޯއަށް ބަލާލާއިރު ކުރިން ވެސް ފާހަގަކުރި ފަދައިން މި އެކްސްޕޯ މިދިޔަ އަހަރު ވެސް ކުރިއަށް ގެންގޮސްފަ އެބަވޭ. އަދި ޚާއްޞަ ގޮތެއްގަ މި ފާހަގަކޮށްލެވެނީ ރާއްޖޭގެ ރައްޔިތުންނަކީ ދުޅަހެޔޮ ބަޔަކަށް ހެދުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތުގެ ދަށުން މިފަދަ އެކްސްޕޯތަކާ އަދި އެކި ކަހަލަ ޕްރޮގްރާމްތައް ސަރުކާރުން ކުރިއަށް ގެންދަވާކަން. މީގެ ކުޑަ ދުވަސްކޮޅެއް ކުރިން މިވަނީ ދުޅަހެޔޮ މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ ޚާއްޞަ ކެމްޕޭން ހަރަކާތެއް ވެސް ކުރިއަށް ގެންގޮސްފަ. އަދި މިހާރު ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މިވަނީ މި ސަރަހައްދަށް މި ވަޑައިގެންފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށިގެން ދާނީ މިއަހަރު މި ބާއްވާ ހެލްތް އެކްސްޕޯ ފެށުމުގެ ރަސްމިއްޔާތު. އަދި ރާއްޖޭގެ މުޖްތަމަޢަކީ ދުޅަހެޔޮ މުޖްތަމަޢަކަށް ހެދުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތުގެ ދަށުން މިފަދަ އެކްސްޕޯތަކާ އަދި ޞިއްޙީ މަޢުލޫމާތުތައް ފޯރުކޮށްދިނުމަށްޓަކާ ތަފާތު ހަރަކާތްތަކެއް މި އަންނަނީ ކުރިއަށް ގެންދަމުން. އޭގެ މައިގަނޑު ބޭނުމަކީ ހަމަ ދުޅަހެޔޮ މުޖްތަމަޢެއް ބިނާކުރުން. ރާއްޖޭގަ ގައިން ގަޔަށް ނާރާ ބަލިތައް އިތުރުވަމުން އަންނަ އިރުގަ މި ބަލިތަކުން ރައްކާތެރިވެ ދުރާލާ މި ބަލިތައް ދެނެގަނެ އެކަމަށް ފަރުވާ ހޯދޭނެ ނިޒާމެއް ގާއިމް ކުރުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތުގެ ދަށުން މި ހަރަކާތްތައް މި ކުރިއަށް މި ގެންދަނީ. ވަކިން ޚާއްޞަ ގޮތެއްގަ ސަރުކާރުން މި ކުރިއަށް ގެންދަވާ މަސައްކަތުގެ ދަށުން ޕްރައިމަރީ ހެލްތް ކެއާ ނިޒާމް ގާއިމް ކުރުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތުގެ ތެރެއިން ހަމަ މިފަދަ އެކި ކަހަލަ މި ޕްރޮގްރާމްތައް ކުރިއަށް ގެންގޮސް މަޢުލޫމާތުތައް ފޯރުކޮށްދެމުން އަންނަކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން މި އެކްސްޕޯގެ ތެރެއިން ވެސް މިފަދަ ޞިއްޙީ މަޢުލޫމާތުތައް މި ސްޓޯލްތަކަށް އައިސް ނުވަތަ މި އެކްސްޕޯއަށް އަންނަ ފަރާތްތަކަށް މަޢުލޫމާތުތައް ފޯރުކޮށްދިނުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. އެކި ސްޓޯލްތައް މިތަނުގަ ބަހައްޓާފަ އެބަހުރި. ޚާއްޞަ ގޮތެއްގަ ޞިއްޙީ މަޢުލޫމާތުތައް ފޯރުކޮށްދޭ ހޮސްޕިޓަލްތަކާ އަދި ކްލިނިކްތަކުން ޞިއްޙީ ޚިދުމަތް ފޯރުކޮށްދޭ އެހެނިހެން ތަންތަނުން ބައިވެރިވެ މި އެކްސްޕޯގެ ތެރެއިން މަޢުލޫމާތުތައް ފޯރުކޮށްދިނުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި އަޅުމެން މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ހެލްތް އެކްސްޕޯ ފެށުމުގެ ރަސްމިއްޔާތު ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والله أنزل من السماء ماء فأحيا به الأرض بعد موتها. إن في ذلك لآية لقوم يسمعون. وإن لكم في الأنعام لعبرة نسقيكم مما في بطونه من بين فرث ودم لبنا خالصا، من بين فرث ودم لبنا خالصا سائغا للشاربين. ومن ثمرات النخيل والأعناب تتخذون منه سكرا، والأعناب تتخذون منه سكرا ورزقا حسنا. إن في ذلك لآية لقوم يعقلون. وأوحى ربك إلى النحل أن اتخذي من الجبال بيوتا ومن الشجر ومما يعرشون. ثم كلي من كل الثمرات فاسلكي سبل ربك ذللا يخرج من بطونها شراب مختلف ألوانه فيه شفاء للناس. إن في ذلك لآية لقوم يتفكرون. والله خلقكم ثم يتوفاكم ومنكم من يرد إلى أرذل العمر لكيلا يعلم بعد علم شيئا إن الله عليم قدير. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ޞިއްޙަތާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް، ދައުލަތުގެ ވަޒީރުން އަދި އިސްވެރިން، ސަރުކާރު ކުންފުނިތަކުގެ ވެރިން، ޞިއްޙީ ވުޒާރާގެ މުވައްޒަފުން، އެކްސްޕޯގެ ބައިވެރިން، އަދި މި ރަސްމިއްޔާތަށް ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާދެއްވީ ދަރުމަވަންތަ ސްކޫލްގެ ދަރިވަރު މުޙައްމަދު ނުހައިކް އިބްރާހިމް ޝިފާއު. މި ރަސްމިއްޔާތު ހުށަހަޅާދޭނީ އަޅުގަނޑު އައިޝަތު ނޫރާ. މިއަދު މި ފަށާ އިވެންޓަކީ ޞިއްޙީ ދާއިރާގެ މަސްލަހަތުވެރިންނާއެކު ހެލްތް އެކްސްޕޯގެ ނަމުގަ ކޮންމެ އަހަރަކުވެސް ކުރިއަށްގެންދާ ހަރަކާތެއް. އެކްސްޕޯ ކުރިއަށްދާނީ ނޮވެމްބަރު މަހު 13، 15 އަދި 16 ވަނަ ދުވަހުގެ ރޭގަނޑު 11 ގަޑި 30 މިނެޓާ ހަމަޔަށް. ކުރިއަށް ދެން އޮތީ ހެލްތް އެކްސްޕޯ ތައާރަފް ކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ހެލްތް އާމިނަތު ޝިރުނާގެ އަރިހުން އެދެން. މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ހެލްތް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ޙަފްލާގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ޞިއްޙަތާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް، ވުޒާރާތަކުގެ އިއްޒަތްތެރި ވަޒީރުން، މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްގެ ސީއީއޯ، ސްޓޭޓް މިނިސްޓަރުންނާ ޞިއްޙީ ދާއިރާގެ އިސްވެރިން، މި އެކްސްޕޯގަ ބައިވެރިވެވަޑައިގަންނަވާ ހޮސްޕިޓަލްތަކާ، އަމިއްލަ ޖަމިއްޔާތަކާ، ޖަމާއަތްތަކުގެ އަމިއްލަ ފަރާތްތަކުގެ އިސްވެރިން، ޞިއްޙީ ވުޒާރާގެ އެންމެހާ މުވައްޒިފުން، ޙާޟިރުވެ ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކުރީ އަހަރެކޭވެސް އެއްފަދައިން، މިއަހަރުގެ މި އެކްސްޕޯގައިވެސް ސިއްހީ ދާއިރާއާ މި ދާއިރާއާ ގުޅުން ހުރި ތަފާތު ދާއިރާތަކާ ޖަމިއްޔާ ޖަމާއަތްތަކުން ސިއްހީ ހޭލުންތެރިކަން އިތުރުކުރުމާއި މައުލޫމާތު ދިނުމަށް ތަފާތު ސްޓޯލްތައް ބެހެއްޓިފައި ހުންނާނެ. އަދި މި ސްޓޯލްތަކުން އެކި އުމުރުފުރާތަކަށް ހާއްސަ ހަރަކާތްތައް ހިންގުމާ، ތަފާތު ހިދްމަތް ދިނުމާ، ޕްރޮގްރާމްތައް ހިންގުމާ، މިއުޒިކް ޝޯތަކާ އަދި މި ނޫން ވެސް މުނިފޫހިފިލުމުގެ އިތުރުން ސިއްހަތާ ގުޅުން ހުރި ކަންކަން ފުޅާ ދާއިރާގައި ކުރިއަށް ގެންދެވޭނެ. މި އެކްސްޕޯގެ ފަރުމާ ކުރެވިފައި ވަނީ ސިއްހީ ގޮތުން ދުޅަހެޔޮ އާދަތަކަކަށް މަގުފަހި ކުރުމާ، މައުލޫމާތާއި މުޅި އާއިލާއެކީ އުފާވެރި ވަގުތުކޮޅެއް ހޭދަކޮށްލެވޭނެ ހަރަކާތެއް ގޮތުގަ. މި އެކްސްޕޯގެ ސަބަބުން ދިރިއުޅުމުގެ އެންމެހާ ކަންތައްތައް ސިއްހީ ގޮތުން ރަނގަޅު އާދަތަކަކަށް އަހުލުވެރިވެ، ދުޅަހެޔޮ އަދި ހަށިހެޔޮ ލޮބުވެތި އާއިލާތަކަކަށް ލިބިގެން ދިޔުމަކީ އަޅުގަނޑުމެން އެންމެންގެ ވެސް އުއްމީދު. މިފަދަ އެކްސްޕޯތަކުން މުޖްތަމަޢުގެ ސިއްހަތާ ދުޅަހެޔޮކަން ކުރިއެރުމަށް މަގުފަހި ވެގެން ދާނެކީ ޝައްކެއްވެސް އޮތް ކަމެއް ނޫން. ސިއްހީ ދާއިރާއަކީ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަރަށް އަހައްމިއްޔަތުކަމެއް ދެއްވާ ދާއިރާއެއް. މި ފުރުޞަތުގަ މި ދާއިރާ ކުރިއެރުމަށާ ތަރައްގީއަށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަމުން ގެންދަވާ މިންނެތް މަސައްކަތްތަކަށް ސިއްހީ ދާއިރާގެ އެންމެހާ ފަރާތްތަކުގެ ނަމުގަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ ސިއްހީ ދާއިރާއާ ގުޅޭ ގޮތުން ކުރެވެމުންދާ މަސައްކަތްތައް ކާމިޔާބު ކުރުމުގެ ހެޔޮ ތައުފީޤު މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އެސްއެމް. ހެލްތް އެކްސްޕޯގެ މައިގަނޑު މަޤްޞަދަކީ އާއްމުންގެ މެދުގަ ސިއްހީ ހޭލުންތެރިކަން އިތުރުކުރުމާ، އިދާރާތްތަކުން ދޭ ހިދުމަތްތަކާ އަދި އާއްމު ސިއްހަތު ރައްކާތެރިކުރުމަށް ކުރެވިދާނެ ކަންތައްތަކާ، ދުޅަހެޔޮ ދިރިއުޅުމެއް އުޅެވޭނެ ގޮތާ ބެހޭ ގޮތުން މައުލޫމާތު ފޯރުކޮށްދިނުން. މި އެކްސްޕޯގަ މިނިސްޓްރީ އޮފް ހެލްތްގެ ޑިވިޝަން ޑިޕާޓްމަންޓްތައް، ހޮސްޕިޓަލް އަދި ކްލިނިކްތަކާ، ޖަމިއްޔާ ޖަމާއަތްތައް އަދި ފިޓްނަސް ސެންޓަރުތަކުން ވެސް ބައިވެރިވެފައިވޭ. ތިޔަބޭފުޅުންނާ މުހާތަބުކޮށް ވާހަކަފުޅު ދެއްކެވުމަށް ދެން މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ހެލްތް ޢަބްދުﷲ ނާޒިމް އިބްރާހިމްގެ އަރިހުން. މިނިސްޓަރ އޮފް ހެލްތް ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް. بسم الله الرحمن الرحيم. ﷲ އަށް ޙަމްދުކޮށް، އެކަލާނގެ މާތް ރަސޫލާއަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ލޮބުވެތި އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، މިނިސްޓްރީ އޮފް ހެލްތުގެ އިސްވެރިންނާ އެންމެހާ މުވައްޒަފުން، އަޅުގަނޑުމެންގެ މި އެކްސްޕޯގެ ހުރިހާ ޕާޓްނަރުންނާ އެ އެޖެންސީތަކުގެ އެންމެހާ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި ޑިޕްލޮމެޓިކް ކޯގެ އިއްޒަތްތެރި ބޭފުޅުން، އަދި މިތަނަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، އަދި ޓީވީގެ ޒަރީޢާއިން މި މަންޒަރު ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިތަނުން މި ފެންނަނީ ވަރަށްވެސް އުފާވެރި މަންޒަރެއް. ދިވެހި ރައްޔިތުންގެ ޞިއްޙީ ކަންކަން ރަނގަޅު ކުރުމުގަ ސަރުކާރާ އެކު މުޅި މުޖުތަމަޢުގެ ބައިވެރިވުން އޮތްކަން އަޅުގަނޑުމެންނަށް ހާމަކޮށްދޭ ވަރަށްވެސް އުފާވެރި މަންޒަރެއް. ތަޢާރަފުގަ އިވިގެން ދިޔަ ފަދައިން، މި ހެލްތް އެކްސްޕޯއަކީ މިދިޔަ އަހަރުވެސް އަޅުގަނޑުމެން ބޭއްވި އެކްސްޕޯއެއް. އަދި މިއަހަރުވެސް މި އެކްސްޕޯ އަޅުގަނޑުމެން މި ބާއްވަނީ ވޭތުވެދިޔަ އަހަރެކޭ އެއްފަދައިން ވަރަށް މުހިއްމު ދެތިން މަޤްޞަދެއް ޙާޞިލު ކުރުމަށް. އެންމެ މުހިއްމު އެއްކަމަކީ، ހެލްތާ ބެހޭ ރަނގަޅު މަޢުލޫމާތު ރައްޔިތުންނަށް ފޯރުކޮށްދީ، ހެލްތުގެ ކަންކަމުގަ އެންމެން އެކުގަ ޝާމިލްވެ އުޅޭ އުޅުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔުން. އެންޖީއޯސްތައް، ޕްރައިވެޓް ހެލްތް ސަރވިސް ޕްރޮވައިޑަރސް، އާއްމު ރައްޔިތުން، ވިޔަފާރި ކުންފުނިތައް އަދި ސަރުކާރުގެ ކަމާ ބެހޭ ފަރާތްތައް، މި އެންމެން ގުޅިގެން ހެލްތުގެ ކަންކަން ރަނގަޅު ކުރުމަށް އެންމެންގެ ޝާމިލުވުން ހޯދައިގެން ކުރެވޭ މުހިއްމު މަސައްކަތެއް ގޮތުގަ މި މަސައްކަތް ވެގެން ދިޔުން، މި މަސައްކަތް ހެދުން. އަޅުގަނޑު އަބަދުވެސް ދަންނަވާ ވާހަކައެއް އެއީ، ހެލްތުގެ އެންމެ މުހިއްމު ކަމަކީ މި ޝެއާޑް ރެސްޕޮންސިބިލިޓީއެއްގެ ގޮތުގަ މިކަން ކުރިއަށް ގެންދިޔުން. މީ މިކަން ކުރިއަށް ގެންދެވޭނެ ގޮތަކީ، މީ މިކަން ކުރިއަށް ދާންޖެހޭނެ ގޮތަކީ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢު މި ފެންނަނީވެސް ހަމަ އެ މަންޒަރު. ދެވަނަ މަޤްޞަދަކީ، ހެލްތަކީ އެންމެންނަށް އޮތް އެއްޗެއްކަން، އެންމެންގެ ބައިވެރިވުމާ ޝާމިލުވުން އޮވެގެން ހިނގޭ އެއްޗެއްކަން، އަދި ހަމަ އެއާއެކު ކުޑަކުދިންނާ، ޒުވާނުންނާ، އުމުރުން ދުވަސްވީ ބޭފުޅުންނާ އެންމެން އުފާވެރި މާހައުލެއްގަ ބައްދަލުވެ، ހެލްތުގެ ތަފާތު މައުލޫމާތުތައް ހޯދާ، ބޭސް ފަރުވާ ކުރަން ލިބެން ހުރީ ކޮންތަނަކުންތޯޔާ، ބޭސް ފަރުވާ ކުރަން ހަދަންޖެހޭ ގޮތަކީ ކޮބާތޯޔާ، އަދި އެއަށްވުރެ މުހިއްމު ކަމެއް ގޮތުގަ ބަލިތަކުން ދުރުވެ ތިބުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހެނީ ކޮން ކަމެއްތޯ މިފަދަ އެކްސްޕޯގެ ޒަރީއާއިން ރައްޔިތުންނަށް ތެދު ރަނގަޅު މައުލޫމާތު ފޯރުކޮށްދެމުން ގެންދިޔުން. މިއަދު އަޅުގަނޑަށް ލިބޭ އެންމެ އުފާވެރި ކަމަކީ، ހިތްހަމަޖެހުމަކީ، މިދެންނެވި މުހިއްމު ކަންތައްތައް ހާސިލް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ބާއްވާ އެކްސްޕޯ ހުޅުވާދެއްވުމަށް މި މުހިއްމު އިވެންޓް ޝަރަފްވެރިކޮށްދެއްވުމަށްޓަކާ ދިވެހިރާއްޖޭގެ ފަސްޓް ލޭޑީ މެޑަމް ސާޖިދާ މުޙައްމަދު ވަޑައިގެން އަޅުގަނޑުމެންނާއެކު ވަގުތުކޮޅެއް ހޭދައްވާދެއްވާތީވެ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ކަމަނާއަށް ޝުކުރު ދަންނަވަން. މީގެން ރަމްޒުކޮށްދެނީ އެކަމަނާގެ ހިތްޕުޅުގަ ހެލްތު ދާއިރާ ކުރިއެރުމަށް އަޅުގަނޑުމެން ކުރާ މަސައްކަތަށް އޮތް ލޯތްބާ، މިކަމަށް އޮތް ޝައުގުވެރިކަން، އަދި މިކަމުގެ މުހިއްމުކަން. މެޑަމް ވަޑައިގަތުމުން ބައިވެރިވުމުން މި ހަފްލާއަށް އެތައް ޝަރަފެއް އެބަ ލިބިގެންދޭ، އެތައް މީޑިއާގެ ހަރަކާތެއް އެބަ ލިބެމުންދޭ. ނަތީޖާއެއް ގޮތުން މި މެސެޖު ގިނަ މީހުނަށް ލިބި، މީގެ މުހިއްމުކަން ގިނަ މީހުންނަށް އެނގިގެން ދާނެ. ވުމާއެކު މީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އިވެންޓަށް ލިބުނު ވަރަށް ބޮޑު ޝަރަފެއް. އަޅުގަނޑުމެން ކުރަން މިއުޅޭ ކަމަކީ، ދިވެހި ރައްޔިތުން، ދިވެހި މުޖުތަމަޢު ބަލިމަޑުކަމުން ސަލާމަތްކޮށް، ދުޅަހެޔޮ މުޖުތަމަޢެއް ދިވެހި މުޖުތަމަޢުގަ ޤާއިމްކުރުން. އެއީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ހެލްތުގެ ސިޔާސަތުގެ މައިގަނޑު އަސާސަކީ. އެކަން ހާސިލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިފަދަ ގިނަ ކަންކަން ރާވައިގެން ކުރިއަށް މިގެންދަނީ. ތަކުރާރުކޮށް، އަޅުގަނޑުމެންގެ ރައީސް އަޅުގަނޑުމެންނަށް ވިދާޅުވެ ދެއްވަނީ، މިކަމުގެ މުހިއްމުކަން އެކި ގޮތްގޮތުން ރައްޔިތުންނަށް ހާމަކޮށްދެއްވާށޭ. އެމަނިކުފާނުގެ ސިޔާސަތުތަކުގަ ވަރަށް ބޯލްޑްކޮށް، ވަރަށް ކުލަގަދަކޮށް މިކަން ލިޔުއްވާފަ ވަނީ. އަދި މިފަދަ ގިނަ ހަރަކާތްތަކަށް ދައުލަތުގެ މާލިއްޔާގެ ތެރެއިން ވެސް ހަރަދު ކުރައްވާ، ހިތްވަރު ދެއްވާ، މިކަމުގެ މުހިއްމުކަން ރައްޔިތުންނަށް އަމަލީ ގޮތުން ވެސް ސާބިތުކޮށްދެއްވަމުން އެ ގެންދަވަނީ. ޤާނޫނުތަކަށް ގެންނަވަންޖެހޭ ބަދަލުތައް އެ ގެންނަވަނީ. އަމަލީ ގޮތުން އަޅުއްވަންޖެހޭ ފިޔަވަޅުތައް އަޅުއްވަމުން އެ ގެންދަވަނީ. ތަންފީޒީ އިދާރާތަކަށް ދެއްވަންޖެހޭ ބާރު ދެއްވަމުން އެ ގެންދަވަނީ. މީ ރައްޔިތުންގެ ބިހޭވިއާއަށް އަންނަންޖެހޭ ބަދަލަކަށް ވުމާއެކު، މިފަދަ ކަންކަމުގެ ނަތީޖާ ފެންނަން ވަގުތުތަކެއް ނަގާނެ. އަޅުގަނޑުމެން މިއަދުގެ ސަރުކާރުން ބަލިމަޑުކަމުން ސަލާމަތްވުމަށް ދިވެހި މުޖުތަމަޢު މިކަމުގަ ބޭއްވުމަށް މި އަޅާ ފިޔަވަޅުތަކުގެ ނަތީޖާ އިރާދަ ކުރެއްވިޔާ މާ ގިނަ ދުވަސްތަކެއް ނުވެ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. ދިވެހި ތާރީހުގަ މިކަން ކުލަގަދަކޮށް ފެންނަން އޮންނާނެ. އަންނަން އޮތް ޖީލުތަކުން މި ވާހަކަ ދައްކާނެ. އެއީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އިނގޭތޯ؟ އަޅުގަނޑު ކުރިން ދަންނަވައިފިން، އަޅުގަނޑުމެން ކުރަން މިއުޅޭ ކަމަކީ ރައްޔިތުންގެ ބިހޭވިއާއަށް ބަދަލުތަކެއް ގެނައުމޭ. މީހެއްގެ ބިހޭވިއާއަށް ބަދަލުތަކެއް ގެނައުމަށްޓަކާ މުހިއްމު ތިން ކަމަކަށް އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭ. އެއްކަމަކީ ތެދު ރަނގަޅު މައުލޫމާތު ފޯރުކޮށްދިނުން. އެ މައުލޫމާތު، ރަނގަޅު މައުލޫމާތު ލިބިގެން ޑެސިޝަން ނަގާ ބަޔަކަށް އެމީހުން ވުން. ދެވަނަ ކަމަކީ، އެ މައުލޫމާތު ލިބުމާއެކު، އެ މައުލޫމާތާ އެއްގޮތަށް އަމަލު ކުރާނެ ގޮތްވެސް އެނގުން. ވަކި ވައްތަރެއްގެ ބައްޔެއް ޖެހިފަ ހުރި މީހަކު ނޫނީ ބައްޔެއް ޖެހިދާނެ ކަމަށް ޝައްކު ކުރެވޭ މީހަކަށް ރަނގަޅު މައުލޫމާތު ލިބުމާއެކު، ދެން އެކަމުން އަރައިގަތުމަށްޓަކާ ކުރަން ޖެހޭނީ ކޮން ކަމެއްކަން އެނގުން. އެ ސްކިލްސް، އެ ނޯހައު. އަދި އެއަށްވުރެ މުހިއްމު ކަމަކީ މި ޑިޒަޔާ ހުރުން. ބަލިތަކުން ސަލާމަތްވެ ހުރުމުގެ ޝައުގުވެރިކަމާ، އެ ވައްޓަފާޅިއާ، އެ ވިސްނުމާ، އެ ފިކުރާ، އެ މޯޓިވޭޝަން ހުރުން. އެއީ އަޅުގަނޑުމެން ކުރަން މިއުޅޭ ކަމަކީ. އިރާދަކުރެއްވިޔާ މި އެކްސްޕޯގެ ޒަރީއާއިން މިދެންނެވި މެސެޖް ވަރަށް ފުޅާކޮށް ދިވެހި ރައްޔިތުންނަށް ލިބިގެން ދާނެ. އަޅުގަނޑު މިއަދު އެންމެ އުފާކުރާ ކަމަކީ، ދިވެހި ތާރީހުގަ މިހާތަނަށް ނުފެންނަ ވަރަށް އަޅުގަނޑުމެންގެ އަތޮޅު ތެރޭގެ ހެލްތް ފެސިލިޓީސްތަކުން ވެސް މީހުން ހޭލުންތެރިކުރުމަށްޓަކާ ކުރަމުން ގެންދާ މަސައްކަތް. އަޅުގަނޑު ވަރަށް ޝުކުރުވެރިކަމާއެކު ފާހަގަކުރަން، ހުރި ލިމިޓެޑް ރިސޯސްއާއެކު ހަމަ ހުރިހާ އަތޮޅެއްގެ ކުދި ބޮޑު ހުރިހާ ހެލްތް ފެސިލިޓީސްތަކުން މުޖުތަމަޢުގެ އެކި އެކި މުއައްސަސާތަކާ ގުޅިގެން ހޭލުންތެރި ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތް ފާހަގަކޮށް، އެފަރާތްތަކުން އެ ކުރައްވާ ބުރަ މަސައްކަތަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ވާހަކަ ކުރުކޮށްލަމުން މި އެކްސްޕޯ އޮގަނައިޒް ކުރުމުގަ އަޅުގަނޑުމެންނަށް އެހީތެރިވެދެއްވި ހުރިހާ ފަރާތްތައް އަޅުގަނޑު ނަން ކިޔަން ފަށާފި ކަމަށްވާނަމަ ވަކި ނަންތަކެއް މިސްވެގެން ހިނގާދާނެ. އިޖްމާލީ ގޮތެއްގަ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ތިޔަބޭފުޅުން ތިޔަ ބައިވެރިވެލައްވަނީ ގައުމު ބިނާކުރުމުގެ ވަރަށް މުހިއްމު މަސައްކަތެއްގަ. ދިވެހި ރައްޔިތުންނަށް ލާބަޔާ މަންފާޔާ ހޯދާދެނިވި ވަރަށް މުހިއްމު މަސައްކަތެއްގަ. ތިބޭފުޅުން ތިކުރައްވާ ހޭދަޔާ މިކަމަށް ތި ދެއްވާ ވަގުތަކީ ޤައުމަށްޓަކާ ތިބޭފުޅުން ކޮށްދެއްވާ ކަމެއް. ވަކި ވަކި ފަރުދުންނަށް ކޮށްދެއްވާ ކަމަކަށް މުޅި ޤައުމުގެ މުސްތަޤްބަލަށްޓަކާ ކޮށްދެއްވާ ކަމެއް. ވުމާއެކު ތިޔަބޭފުޅުންގެ ތި ހޭދަޔާ ތި ދެއްވާ ވަގުތާ މި ހުރިހާ ކަމަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އަދި އެންމެ ޚާއްޞަ ގޮތެއްގަ ޝުކުރު ދަންނަވަން ބޭނުންވަނީ މިނިސްޓްރީ އޮފް ހެލްތުގެ މުވައްޒަފުން މިކަން ހަގީގަތަކަށް ހެއްދެވުމަށްޓަކާ ކުރެއްވި ބުރަ މަސައްކަތް. އެބޭފުޅުންގެ މިންނެތް މަސައްކަތުން މިހާ ހިސާބަށް މި އާދެވުނީ. އަޅުގަނޑުމެންގެ އޮފީހުގަ މިކަމަށް އޮތް ރޫހާ، މިކަމަށް އޮތް ޝައުގުވެރިކަމާ، މިކަމަށް އޮތް ޓީމް ވޯކާ، ތައްޔާރުވުމަށްޓަކާ ކުރެވުނު މަސައްކަތްތަކާ، މީ ވަރަށް ބުރަ މަސައްކަތްތަކެއް. އިނގޭތޯ؟ އެހެންވީމަ ތިބޭފުޅުންގެ މަސައްކަތަށް އަޅުގަނޑު ފަޚުރުވެރިވަން، އުފާކުރަން. ތިޔަބޭފުޅުންނާއެކު މަސައްކަތް ކުރާ މީހެއްގެ ހައިސިއްޔަތުން އެކަން ލޮލުން ދެކެ އަތުން ހިފާ، އެކަމަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި މޮމެންޓަމް، މި ސްޕިރިޓް ދަމަހައްޓާނަން. ދަމަހައްޓާގެން މީގެ ނަތީޖާ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މި ސަރުކާރުގެ ސިޔާސަތަކާ އެއްގޮތަށް ހޯދަމުން ގެންދާނަން. އޭގެން ދިވެހި ރައްޔިތުންނަށް އިރާދަކުރެއްވިޔާ މާ އުފާވެރި މުޖްތަމަޢެއް، މާ އުފާވެރި މާހައުލެއް ލިބިގެންދާނެ. އެއީ އަޅުގަނޑުމެންގެ ދުޢާއަކީ. މި ދުޢާގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. ކުރިއަށް އޮތީ ހެލްތް އެކްސްޕޯ ހުޅުވުން. އެކްސްޕޯ ހުޅުވާދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޝުކުރިއްޔާ މެޑަމް. މިހާ ހިސާބުން މިއަދުގެ ރަސްމިއްޔާތު މިވަނީ ނިމުމަކަށް އައިސްފަ. ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންދެއްވި ކަމަށްޓަކާ ޝުކުރު ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ކޮންމެ އަހަރަކުވެސް މި ބާއްވަމުން އަންނަ ހެލްތް އެކްސްޕޯ ހުޅުވުމުގެ ރަސްމިއްޔާތު. މިގޮތުން މިއަހަރުގެ ހެލްތް އެކްސްޕޯ މި ހުޅުވާ ދެއްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ. އާދެ، މި އެކްސްޕޯއަށް ބަލާލާއިރުގަ މި އެކްސްޕޯގަ 50އަށް ވުރެ ގިނަ މި ފަރާތްތަކުން މި އެކްސްޕޯގަ ބައިވެރިވާކަން ފާހަގަކޮށްލެވޭ. ވަކިން ހާއްސަ ގޮތެއްގަ މި އެކްސްޕޯގެ ތެރެއިން ސިއްހީ ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ އެ މައުލޫމާތުތައް އެބަ ފޯރުކޮށްދެވިގެން ދޭ. ސިއްހަތާ ގުޅޭ މައުލޫމާތުތައް އެކި ސްޓޯލްތަކުން ފޯރުކޮށްދިނުމަށް ހަމަޖެހިފައިވާކަން މި ފާހަގަކޮށްލެވޭ. ދެން މި އެކްސްޕޯގެ ތެރެއިން އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ މި އެކްސްޕޯ ތިން ދުވަހަކަށް ކުރިއަށް ގެންދާކަން. މިގޮތުން މި މަހުގެ 13، 15 އަދި 16 މި ތިން ދުވަހުވެސް މި އެކްސްޕޯ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ އެބަވޭ. ކޮންމެ ދުވަހަކުވެސް ހަވީރު އަދި ރޭގަނޑުގެ ވަގުތުތަކުގަ މި އެކްސްޕޯ ކުރިއަށް ގެންދާ ގޮތަށް މިވަނީ ހަމަޖެހިފަ. އަދި މި އެކްސްޕޯ މިހާރު މި ފަށާފައިވާއިރުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މިހާރު ގެންދަވަނީ މި އެކްސްޕޯގެ އެކި ސްޓޯލްތަކަށް ވަޑައިގެން ސްޓޯލްތައް ބައްލަވާލައްވަމުން. ކޮންމެ އަހަރަކުވެސް މި އެކްސްޕޯ ކުރިއަށް ގެންދާއިރުގަ މިއަހަރުގެ މި އެކްސްޕޯގަ 50އަށް ވުރެ ގިނަ ފަރާތްތަކުން މި ބައިވެރި އެބަވޭ. މި އެކްސްޕޯ ހުޅުވުމަށް ބޭއްވި މި ރަސްމިއްޔާތުގަ ސިއްހީ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާއިރުގަ މި އެކްސްޕޯ ބޭއްވުމުގެ މައިގަނޑު މަޤްޞަދުތައް އެމަނިކުފާނު ހިއްސާކުރައްވާފަ އެބަވޭ. ވަކިން ހާއްސަ ގޮތެއްގަ އެކްސްޕޯގެ މި ކުރިއަށް ގެންދިއުމުގެ ބޭނުމާ އަދި މީގެ ތެރެއިން ހާސިލްކުރަން ބޭނުންވާ ނަތީޖާ އެމަނިކުފާނު ހިއްސާކުރައްވާފަ އެބަވޭ. ދުޅަހެޔޮ މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ ސަރުކާރުން ކުރަމުން ގެންދަވާ މަސައްކަތުގެ ތެރެއިން މިފަދަ އެކްސްޕޯތައް މި ބާއްވަމުން މި ގެންދަނީ. މިފަހަރުގެ އެކްސްޕޯގަ ފާހަގަކޮށްލެވެނީ މި ރާއްޖޭގެ އެކި ހޮސްޕިޓަލްތަކާ، ކްލިނިކްތަކާ އަދި އަމިއްލަ ޖަމިއްޔާ ޖަމާއަތްތަކުގެ އިތުރަށް ފިޓްނަސް ސެންޓަރތަކުން ވެސް މި ބައިވެރިވާކަން. އަދި ސިއްހަތާ ބެހޭ ވަޒީރުގެ ވާހަކަފުޅުގަ މިވަނީ މިފަދަ ތަންތަނުން ބައިވެރިވާކަން ފާހަގަކުރައްވާފަ. އަދި ވަކިން ހާއްސަ ގޮތެއްގަ މި ސްޓޯލްތަކުން މި ސިއްހަތާ ބެހޭ ފުރިހަމަ މައުލޫމާތުތައް ފޯރުކޮށްދެވިގެން ދާނެކަން ވަޒީރު ފާހަގަކުރައްވާފަ އެބަވޭ. އަދި އަޅުމެން މިތަން ސަރަހައްދަށް ބަލާލާއިރުގަ ވެސް މިތަނުގަ މި ވަރަށް ގިނަ އެކި ސްޓޯލްތައް އެބަހުރި. ހާއްސަ ގޮތެއްގަ މިހާރު ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން އެ ހުންނެވީ ނެޝަނަލް މެންޓަލް ހެލްތް ޑިޕާޓްމަންޓުގަ. ދެން މި ސްޓޯލަށް ބަލާލާއިރުގަ ވެސް އަޅުމެންނަށް މި ފާހަގަވަނީ ހަމަ މިފަދަ ސްޓޯލްތަކުން މި މެންޓަލް ހެލްތާ ގުޅޭ މައުލޫމާތުތައް ފޯރުކޮށްދެވިގެން ދާނެކަން. މިދެންނެވި ފަދައިން ހަމަ މިތަނުގަ މި ބަހައްޓާފަ ހުރި ކޮންމެ ސްޓޯލަކުން ވެސް ތަފާތު މައުލޫމާތުތަކެއް މި ފޯރުކޮށްދެވިގެން ދާނެކަން ޔަގީން. އެކި މި ސަރަހައްދުތަކުގަ އެކި ސްޓޯލްތައް ބަހައްޓާފަ މި ހުރި. ވަކިން ހާއްސަ ގޮތެއްގަ އަޅުމެންނަށް މިހާރު މި ހުރި ސްޓޯލްގަ މި ފާހަގަކުރެވެނީ ނެޝަނަލް މެންޓަލް ހެލްތް ޑިޕާޓްމަންޓާ އަދި އެޗްޕީއޭގެ އިތުރަށް ދަމަނަވެށީގެ ސްޓޯލްތައް ވެސް އަޅުމެންނަށް ފެނިގެން އެބަދޭ. މިފަދަ ކޮންމެ ސްޓޯލަކުން ވެސް މި އެ ތަނަކުން މި ފޯރުކޮށްދެމުންދާ ޚިދުމަތް މި ރައްޔިތުންނަށް ވީހާވެސް ބޮޑަށް ކިޔާދެމުން ދާނެ. އެހެންކަމަށް ވުމާއެކީގަ މިފަދަ އެކްސްޕޯއަކީ ހަމަގައިމުވެސް ސިއްހީ ދާއިރާއިން ސަރުކާރުން މި ގެންނަވަން ބޭނުންވާ ބަދަލުތައް ނުވަތަ ދުޅަހެޔޮ މުޖުތަމަޢެއް ބިނާކުރުމަށްޓަކާ މި ކުރަމުން އަންނަ މަސައްކަތުގެ ދަށުން މައުލޫމާތުތައް ފޯރުކޮށްދިނުމަށްޓަކާ ލިބިގެންދާ ވަރަށް ބޮޑު ފުރުސަތަކަށް މި ވެގެން މި ދަނީ. މި ތިން ދުވަހު މި ސެންޓްރަލް ޕާކުގަ މި ކުރިއަށް ގެންދާ މި އެކްސްޕޯގެ ތެރެއިން މި އެކްސްޕޯއަށް ހަމަ އަންނަ ކޮންމެ ފަރާތަކަށް ވެސް މި ސްޓޯލްތަކުން އެކި މައުލޫމާތުތައް މި ފޯރުކޮށްދެވިގެން ދާނެ. ސިއްހަތާ ބެހޭ ފުރިހަމަ މައުލޫމާތެއް ފޯރުކޮށްދެވިގެން ދާނީ. ވަކިން ހާއްސަ ގޮތެއްގަ މި ބޮޑެތި ބަލިތަކުން އަރައިގަތުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކާ އަދި ބަލި ޖެހިފައިވާ މީހުން ކަންކުރަންވީ ގޮތުގެ މައުލޫމާތުތައް މި ސްޓޯލްތަކުން ލިބެމުން ދާނެކަން މި ސިއްހީ ވުޒާރާއިން ވެސް ހާމަކުރައްވާ. ދެން މި އެކްސްޕޯއަކީ ހަމަ ސިއްހީ ވުޒާރާއިން އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދާ އެކްސްޕޯއެއް. މި އެކްސްޕޯގަ މި އެކި ފަރާތްތަކުން މި ބައިވެރިވަމުން މި އަންނަނީ. އަދި ރާއްޖެއަށް ބަލާލާއިރުގަ ރާއްޖޭގަ ސިއްހީ ހިދުމަތުގެ ފެންވަރު ރަނގަޅުކުރުމަށްޓަކާ އަދި މި ސިއްހަތާ ގުޅޭ މައުލޫމާތުތައް ފޯރުކޮށްދިނުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން މި ގެންދަވަނީ. ދުޅަހެޔޮ މުޖުތަމަޢެއް ބިނާކުރުމަށްޓަކާ ސަރުކާރުން މުހިއްމު ފިޔަވަޅުތަކެއް އަޅަމުން ގެންދަވާ މަންޒަރުތައް އަޅުމެންނަށް މި ފެންނަނީ. ބަލި ޖެހުމުގެ ކުރިން އެ ބައްޔާ ގުޅޭ މައުލޫމާތުތައް ފޯރުކޮށްދީ އަދި މި ބަލިން އަރައިގަތުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކާ މި ހިދުމަތް ފޯރުކޮށްދިނުމުގަ ވެސް މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. ވަކިން ހާއްސަ ގޮތެއްގަ ގާނޫނާ ގަވާއިދުތަކަށް މި ގެންނަންޖެހޭ ބަދަލުތަކާ އެކީގަ އެ ބަދަލުތައް ގެނެސް ދުޅަހެޔޮ މުޖުތަމަޢެއް ބިނާކުރުމަށްޓަކާ ސަރުކާރުން މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން ގެންދާތަން މި ފެންނަނީ. އަޅުމެން މިހާރު މި ހެލްތް އެކްސްޕޯ މި ފަށާފައިވާއިރުގަ މީގެ ކުޑަދުވަސްކޮޅެއް ކުރިން ގުރައިދޫގަ މި ބޭއްވި ޚާއްޞަ ހަފްލާއެއްގެ ތެރެއިން މިވަނީ ދުޅަހެޔޮ މުޖުތަމަޢެއް ބިނާކުރުމަށްޓަކާ ހާއްސަ ކެމްޕޭން ހަރަކާތެއް ވެސް އިފްތިތާޙުކޮށްފަ. މި ކެމްޕޭން ހަރަކާތަކީ ވެސް ހަމަ ރާއްޖޭގެ އެކި ރަށްރަށުގެ މުޖުތަމަޢަކީ ދުޅަހެޔޮ މުޖުތަމަޢެއްގެ ގޮތުގަ ބޭއްވުމަށްޓަކާ މި ހަރަކާތްތައް ކުރިއަށް ގެންގޮސް، މި ކެމްޕޭންގެ ތެރެއިން ރައްޔިތުންނަށް މި ފޯރުކޮށްދޭންޖެހޭ މައުލޫމާތުތައް ފޯރުކޮށްދިނުން. މިގޮތުން މި ކެމްޕޭން ހަރަކާތްތައް ކުރިއަށް ގެންދާ އިރުގަ ވަކިން ހާއްސަ ގޮތެއްގަ ރަށްރަށުގެ ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ، ސްކޫލްތަކާ، ކޮލެޖްތަކާ، ޔުނިވަރސިޓީތަކުގެ އިތުރަށް ހަމަ އެކި އިދާރާތައް، ރަށު ފެންވަރުގެ އެކި އިދާރާތަކުން ގުޅިގެން މިފަދަ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށް މި މަސައްކަތް ކުރަމުން ދާކަން މި ކެމްޕޭންގެ ތެރެއިން. ދެން މި ކެމްޕޭން ހަރަކާތުގެ ތެރެއިން ހަމަ އެކި އުމުރުފުރާގެ ފަރާތްތަކާ ގުޅޭ ތަފާތު ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. މި ހަރަކާތްތައް ކުރިއަށް ގެންދާ އިރުގަ މި އެންމެ ރަނގަޅަށް އެ ހަރަކާތްތައް ކުރިއަށް ގެންދާ ފަރާތްތަކަށް އެވޯޑްތަކެއް ދިނުމަށް ވެސް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ބަލާލާއިރުގަ ހަމަ މި ހަރަކާތްތައް ކުރިއަށް ގެންދާ މެކޭނިޒަމެއް، އެ ކުރިއަށް ގެންދާ ގޮތުގެ އެގޮތް ބެލުމަށްޓަކާ އޭގެ މެކޭނިޒަމެއް ތައާރަފްކޮށް ރެކޯޑް ކުރެވޭނެ ގޮތް ހައްދަވާނެކަން ސިއްހީ ވުޒާރާއިން ހާމަކުރައްވާފަ އެބަވޭ. ދެން މި އެވޯޑްތައް ދޭއިރުގަ ވެސް ހަމަ އެންމެ ރަނގަޅަށް މަސައްކަތް ކުރާ ފަރާތްތަކަށް މި އެވޯޑްތައް ދިނުމަށް ހަމަޖެހިފަ ވަނީ. ޖުމްލަ ތިން އެވޯޑެއް ތައާރަފްކޮށްފަ އެބަވޭ. ދެން މި އެވޯޑަކީ ހަމަ ކޮންމެ އަހަރަކުވެސް ދިނުމަށް ހަމަޖެހިފައިވާ އެވޯޑެއްގެ ގޮތުގަ ސިއްހީ ވުޒާރާއިން ހާމަކުރައްވާފަ މިވަނީ. އަދި ދުޅަހެޔޮ މުޖުތަމަޢެއް ބިނާކުރުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތުގެ ދަށުން ރާއްޖޭގެ ކޮންމެ ރަށަކުން ވެސް މިފަދަ މައުލޫމާތުތައް ފޯރުކޮށްދިނުމަށްޓަކާ މުހިއްމު ހަރަކާތްތަކެއް ސިއްހީ ހިދުމަތް ފޯރުކޮށްދޭ ތަންތަނުން ގުޅިގެން ހަމަ ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ މި މައުލޫމާތުތައް ފޯރުކޮށްދިނުމާ އަދި މި އެކި ކަހަލަ ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދިއުމުގެ އިތުރަށް ސިއްހީ ހިދުމަތް ފޯރުކޮށްދޭ ތަންތަނުގެ މި ދެމުންދާ ހިދުމަތްތައް އިތުރަށް ރަނގަޅުކުރުމަށްޓަކާ ވެސް މަސައްކަތްތަކެއް ކުރަމުން އަންނަކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ބަލާލާއިރުގަ މި ސިއްހީ ހިދުމަތް ފޯރުކޮށްދޭ ރަށްރަށުގަ މިހުރި ސިއްހީ މަރުކަޒުތައް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތްތައް އެބަ ހިމެނޭ. އެގޮތުން އާ އިމާރާތްތައް ތަރައްގީ ކުރުމާ އަދި އެތަންތަނަށް ބޭނުންވާ މުވައްޒަފުން ހޯދުމަށްޓަކާ ވެސް މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން އަންނަކަން މި ފާހަގަކޮށްލެވެނީ. ސިއްހީ ހިދުމަތް ފޯރުކޮށްދޭ ސިއްހީ މަރުކަޒުތަކުގެ އިތުރަށް ހޮސްޕިޓަލްތަކުގެ ފެންވަރު މަތިކުރުމަށްޓަކާ ވެސް މަސައްކަތްތައް ކުރަމުން އެބަ އާދެ. މިހާރު ހުރި ހޮސްޕިޓަލްތަކުގެ މި ލެވެލް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތުގެ އިތުރުން ވަކިން ހާއްސަ ގޮތެއްގަ ހޮސްޕިޓަލްތަކަށް މި އެކި ހޮސްޕިޓަލްތައް ތަރައްގީ ކުރުމާ އަދި މި ޓާޝަރީ ފެންވަރަށް ހޮސްޕިޓަލްތަކުން ފޯރުކޮށްދޭ ހިދުމަތްތައް ބަދަލުކޮށް، ޓާޝަރީ ފެންވަރަށް ހޮސްޕިޓަލްތައް ބަދަލުކުރުމަށްޓަކާ ވެސް މަސައްކަތްތަކެއް ކުރަމުން އަންނަކަން ފާހަގަކޮށްލެވޭ. އަދި ސިއްހީ ދާއިރާއަކީ ކޮންމެ އަހަރަކުވެސް ބަޖެޓް ކަނޑައަޅާއިރުގަ، ބަޖެޓުގަ އެންމެ ބޮޑު އަދަދެއް ކަނޑައަޅާ ދާއިރާ. މިގޮތުން އަންނަ އަހަރަށް ލަފާކޮށްފައިވާ ދައުލަތުގެ ބަޖެޓުގަ ވެސް އެބަވޭ ހަމަ ބޮޑު އަދަދެއް ކަނޑައަޅާފަ. އެއީ ޖުމްލަ ގޮތެއްގަ ސިއްހީ ހިދުމަތް ފޯރުކޮށްދޭ ތަންތަނުގެ ފޯރުކޮށްދޭ މި ހިދުމަތްތައް އަޕްގްރޭޑް ކުރުން ނުވަތަ އެކި ކަހަލަ އުމްރާނީ ތަރައްގީގެ މަސައްކަތްތައް ކުރުމާ، ބޭސް ފަރުވާއަށް ބޭނުންވާ ކަންތައް ކުރުމާ، މިފަދަ އެތައް ކަމެއް ކުރުމަށްޓަކާ ދައުލަތުގެ ބަޖެޓުގަ ބޮޑު އަދަދުތަކުން ކަނޑައަޅާފަ މިވަނީ. އެހެންކަމަށް ވުމާއެކީގަ މިކަމުން ވެސް އެބަ ދޭހަކޮށްދޭ ސަރުކާރުން ސިއްހީ ދާއިރާއަށް މި ދެމުންދާ މި އަހައްމިޔަތުކަން. އަދި ހަމަ މިއާއެކީގަ ފާހަގަކޮށްލަން ޖެހޭ އުމްރާނީ ތަރައްގީގެ އިތުރަށް ސަރުކާރުން ވަކިން ހާއްސަ ގޮތެއްގަ މި ޕްރައިމަރީ ހެލްތް ކެއާ ނިޒާމަށް ވެސް ވަރަށް ބޮޑަށް އިސްކަން އެބަ ދޭ. އަދި މިފަދަ ބަލިތައް ވީހާވެސް ކުޑަކުރުމަށްޓަކާ ރާއްޖޭގަ މި ބަލިޖެހިފައިވާ މީހުންގެ އަދަދު ނިސްބަތުން ކުޑަކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން އަންނަނީ. އެގޮތުން ޕްރައިމަރީ ހެލްތް ކެއާ ނިޒާމްގެ ތެރެއިން ކުރި ދުރާލާ ބަލި ދެނެގަނެ، އެއަށް ފަރުވާ ދިނުމަށްޓަކާ މި މަސައްކަތް، އެކަން ކުރެވޭނެ ނިޒާމެއް ގާއިމްކުރުމުގެ މަސައްކަތްތައް ކުރަމުން މި އަންނަނީ. މިގޮތުން މިހާތަނަށް އައިރުގަ ވެސް ރާއްޖޭގެ އެކި ރަށްރަށުގަ މިފަދަ މި ޕްރައިމަރީ ހެލްތް ކެއާ ނިޒާމްގެ ތެރެއިން މުހިއްމު މަސައްކަތްތަކެއް ކޮށްފަ އެބަ ވޭ. އަދި އޭގެ ތެރެއިން ހަމަ އެކި ކަހަލަ ބަލިތަކަށް ސްކްރީން ކުރުމާ، މި މައުލޫމާތުތައް ފޯރުކޮށްދިނުމުގެ ކަންތައްތައް ކުރަމުން މި އަންނަނީ. އެހެންކަމަށް ވުމާއެކީގަ، ޖުމްލަ ގޮތެއްގަ އަޅުމެންނަށް މި ފާހަގަކޮށްލެވެނީ ހަމަ ސިއްހީ ދާއިރާއިން ސަރުކާރުން މި ދެއްވަމުން ގެންދާ އަހައްމިޔަތުކަން. އަދި ކޮންމެ އަހަރަކުވެސް މި ބާއްވަމުން އަންނަ ހެލްތް އެކްސްޕޯއަކީ، މި އެކްސްޕޯގެ ތެރެއިން ރައްޔިތުންނަށް ހަމަ ސިއްހަތާ ގުޅޭ އެކި މައުލޫމާތުތައް ފޯރުކޮށްދީ، ތަފާތު ހަރަކާތްތަކާ އެކީގަ ކުރިއަށް ގެންދާ މި އެކްސްޕޯއެއްކަން ފާހަގަކޮށްލެވޭ. މިއަހަރުގެ އެކްސްޕޯގަ 50އަށް ވުރެ ގިނަ ފަރާތްތަކުން ބައިވެރިވެފަ އެބަވޭ. އޭގެ ތެރޭގަ ސިއްހީ ހިދުމަތް ފޯރުކޮށްދޭ މަރުކަޒުތަކާ، ސިއްހީ ހިދުމަތް ފޯރުކޮށްދޭ އެކި ތަންތަނުގެ އިތުރަށް އަމިއްލަ ޖަމިއްޔާ ޖަމާއަތްތަކާ އަދި ހަމަ މިއާ އެކީގަ މި ފިޓްނަސް ސެންޓަރތަކުން ވެސް މި އެކްސްޕޯގަ ބައިވެރިވެ ރައްޔިތުންނަށް މައުލޫމާތުތައް ފޯރުކޮށްދިނުމަށް ހަމަޖެހިފަ މިވަނީ. ދެން މި އެކްސްޕޯ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ ވަނީ ތިން ދުވަހަކަށް ބަހާލައިގެން. އެއީ މިއަދާ އަދި މި މަހުގެ 14، މި މަހުގެ 15 އަދި 16 މި ތިން ދުވަހު މި އެކްސްޕޯ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ ވަނީ. އެކްސްޕޯގެ ތެރެއިން ހަމަ ޖުމްލަ ގޮތެއްގަ މި ދެންނެވި ފަދަ މައުލޫމާތުތައް މި އެކްސްޕޯއަށް އަންނަ ފަރާތްތަކަށް މި ފޯރުކޮށްދެމުން އެބަދޭ. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މިހާރު ގެންދަވަނީ މި އެކްސްޕޯގަ ބައިވެރިވެފައިވާ ބައެއް ސްޓޯލްތަކަށް ވަޑައިގެން އެތަންތަނުގެ މައުލޫމާތުތައް ފޯރުކޮށްދެމުން. އަޅުމެން މިހާރު މި ހުރި ސަރަހައްދަށް ބަލާލާއިރުގަ މިތަނުގަ މި އައިޖީއެމްއެޗްގެ އިތުރުން ހަމަ ހުޅުމާލެ ހޮސްޕިޓަލާ އަދި މޯލްޑިވިއަން ބްލަޑް ސަރވިސްގެ މި ސްޓޯލެއް ވެސް ފެންނަން އެބަހުރި. އަދި ދަމަނަވެށީގެ އިތުރަށް ޑަބްލިއުއެޗްއޯގެ ރާއްޖޭގެ މި ބްރާންޗް ނުވަތަ ޑަބްލިއުއެޗްއޯގެ ސްޓޯލެއް ވެސް މި ސަރަހައްދުގަ ހުރިކަން މި ފާހަގަކޮށްލެވޭ. އަދި މީގެ އިތުރަށް ހަމަ ސެންޓްރަލް ޕާކްގެ އެކި ސަރަހައްދުތަކުގަ އެކި ސްޓޯލްތައް މި ބަހައްޓާފަ އެބަހުރި އެކި ތަފާތު މައުލޫމާތުތައް ފޯރުކޮށްދޭން. ދެން މި ހަމައެކަނި ސިއްހީ ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގެ އިތުރުން އެކި ކަހަލަ ކުޅިވަރު ކުޅެވޭނެ ވަސީލަތްތައް ނުވަތަ ކުޅިވަރުގެ ހަރަކާތްތައް ވެސް ކުރިއަށް ގެންދެވޭނެ ފަދަ ގޮތަކަށް މި އެކްސްޕޯ އިންތިޒާމް ކޮށްފަ މިވަނީ، އެކި ކަހަލަ ސްޓޭޖް ހަރަކާތްތަކާ އަދި މިނޫނަސް ކުޑަކުދިންނާ ވެސް ގުޅޭ އެކި ކަހަލަ ހަރަކާތްތައް ކުރިއަށް ގެންދެވޭނެ ފަދަ ގޮތަކަށް މި އެކްސްޕޯ މި އިންތިޒާމް ކޮށްފަ ހުރިކަން އަޅުމެންނަށް މި ފާހަގަކޮށްލެވެނީ. އަދި މި އެކްސްޕޯ މި ކުރިއަށް މި ގެންދަނީ ތިން ދުވަހަކަށް ބަހާލައިގެން. މި ތިން ދުވަހުގެ ތެރޭގަ ވެސް ހަމަ ކޮންމެ ދުވަހަކުވެސް ހަވީރު 4 ގަޑި 0 މިނެޓުން 6 ގަޑި 0 މިނެޓަށް އަދި ރޭގަނޑު 8 ގަޑި 0 މިނެޓުން 23 ގަޑި 0 މިނެޓަށް މި އެކްސްޕޯ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ އެބަވޭ. ސެންޓްރަލް ޕާކްގަ މި އެކްސްޕޯ ކުރިއަށް މި ގެންދަނީ، މިހާރު މި ބާއްވާ އެކްސްޕޯގަ ވެސް ހަމަ ތަފާތު އެކި މައުލޫމާތުތަކެއް މި އެކްސްޕޯގަ، އެކްސްޕޯއަށް އަންނަ ފަރާތްތަކަށް ފޯރުކޮށްދިނުމަށް ހަމަޖެހިފަ އެބަވޭ. ވަކިން ހާއްސަ ގޮތެއްގަ ސިއްހަތާ ގުޅޭ ފުރިހަމަ މައުލޫމާތުތައް އަދި ފަރުވާ ދިނުމުގަ ބަލަންވީ ކަންތައްތަކާ ނުވަތަ ފަރުވާ ހޯދުމުގަ މި ބަލަންވީ ކަންކަމުގެ މައުލޫމާތުތައް އެކި ސްޓޯލްތަކުން ފޯރުކޮށްދެމުން ދާނެ ކަމަށް ސިއްހީ ވުޒާރާއިން ހާމަ ހާމަކުރައްވާފަ ވަނީ. އެގޮތުން މި ބައްޔެއް ހުރި މީހަކު ބަލި ޖެހުމުގެ ކުރިން ބަލި ޖެހިފައިވާ މީހާ، އެމީހާ ފަރުވާ ހޯދުމުގަ ކަންކަން ކުރަންވީ ގޮތާ އަދި ސަމާލުކަން ދޭންވީ ކަންތައްތަކުގެ މައުލޫމާތުތައް ފޯރުކޮށްދޭނެ. އަދި ބައްޔެއް ޖެހުމުގެ ފުރުސަތު ހުރި މީހާޔަށްވެސް އެ ބައްޔާ ގުޅޭ މައުލޫމާތުތަކާ ކަންކުރަންވީ ގޮތުގެ މައުލޫމާތުތައް މި އެކްސްޕޯގެ ތެރެއިން ހަމަ މި ފޯރުކޮށްދެވިގެން ދާނެ. އަދި އެކި ބަލިތަކަށް ސްކްރީން ކުރުމާ މިފަދަ މި ހަރަކާތްތަކެއް ވެސް މި އެކްސްޕޯގެ ތެރެއިން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. 50އަށްވުރެ ގިނަ މި ފަރާތްތަކުން މި އެކްސްޕޯގަ ބައިވެރިވާ އިރުގަ މީގެ ތެރޭގަ އަޅުގަނޑު ކުރިން ވެސް ހަމަ ފާހަގަކުރި ފަދައިން ސިއްހީ ހިދުމަތް ފޯރުކޮށްދޭ އެކި ފަރާތްތަކާ އަމިއްލަ ޖަމިއްޔާ ޖަމާއަތްތަކުގެ އިތުރަށް ފިޓްނަސް ސެންޓަރުތަކުން ވެސް މި އެކްސްޕޯގަ ބައިވެރިވެ، މިތަނަށް މި އަންނަ ފަރާތްތަކަށް މައުލޫމާތު ދިނުމަށް ވަރަށް ބޮޑަށް ތައްޔާރުވެފައި މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެހެންކަމަށް ވުމާއެކީގަ މި ކުރިއަށް މިއޮތް މި އެކްސްޕޯ ކުރިއަށްދާ މި ތިން ދުވަހުގެ ތެރޭގަ ވެސް ހަމަ ގިނަ ބަޔަކު މި އެކްސްޕޯއަށް އައިސް މިކަމާ ގުޅޭ މައުލޫމާތުތައް، މި ސިއްހަތާ ގުޅޭ ތަފާތު މައުލޫމާތުތައް ހޯދުމަކީ ހަމަ ސިއްހީ ވުޒާރާއިން ވެސް އެދިފައިވާ ކަމެއް. ޖުމްލަ ގޮތެއްގަ ސިއްހީ ވަޒީރު މި އެކްސްޕޯ ފެށުމުގެ ރަސްމިއްޔާތުގަ ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާއިރުގަ ވެސް މި އެކްސްޕޯގެ ތެރެއިން ހަމަ މި މައުލޫމާތުތައް ފޯރުކޮށްދެމުން ދާއިރުގަ ދުޅަހެޔޮ މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ އެޅިގެންދާ ވަރަށް މުހިއްމު ފިޔަވަޅެއްގެ ގޮތުގަ އެމަނިކުފާނު ފާހަގަކުރައްވާފައިވޭ. ކޮންމެ މީހަކީ ވެސް ހަމަ ދުޅަހެޔޮ މީހަކަށް ހެދުމަށްޓަކާ ސަރުކާރުން މަސައްކަތްތައް ކުރަމުން އަންނަ އިރުގަ، ސަރުކާރުން މުހިއްމު ފިޔަވަޅުތަކެއް އަޅަމުން ގެންދަވާކަން ފާހަގަކުރެއްވި. އެގޮތުން ޤާނޫނާ ގަވާއިދުތަކަށް މި ގެންނަންޖެހޭ ބަދަލުތައް ގެނެސް، ރައްޔިތުންނަށް މި ފޯރުކޮށްދޭންޖެހޭ ހިދުމަތްތައް އެންމެ ފުރިހަމަ ގޮތުގަ ނުވަތަ މި ދުޅަހެޔޮ މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން ގެންދަވާކަން ވަޒީރުގެ ވާހަކަފުޅުގަ ވެސް ހިއްސާ ކުރައްވާފަ މިވަނީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަނބިކަނބަލުން މިހާރު އެ ގެންދަވަނީ މި އެކްސްޕޯ ހުޅުވާދެއްވުމަށް ފަހު، އެކްސްޕޯގަ މިހުރި އެކި ސްޓޯލްތަކަށް ވަޑައިގެން ސްޓޯލްތަކުގެ މައުލޫމާތުތައް އޮޅުން ފިލުވަމުން. އަދި ރާއްޖޭގެ ސިއްހީ ނިޒާމަށް ބަލާލާއިރުގަ ސިއްހީ ނިޒާމްގެ ހަރުދަނާ ކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން މި އަންނަނީ. މީގެ ކުރިން ރަށްރަށުން ނުލިބޭ ހިދުމަތްތައް، އަތޮޅުތަކުގެ ހޮސްޕިޓަލްތަކުން ނުލިބޭ ހިދުމަތްތައް، މި އާ ހިދުމަތްތައް ތައާރަފް ކުރެވި ހިދުމަތްތައް ދެވޭނެ އިންތިޒާމްތަކެއް ހަމަޖައްސަމުން މިދަނީ. ހަމައެކަނި އުމްރާނީ ވަސީލަތްތަކުގެ އިތުރަށް ނުވަތަ އުމްރާނީ ތަރައްގީގެ އިތުރަށް މީހުން ބިނާކުރުމާ އަދި ހިދުމަތްތައް ވެސް ފުޅާކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން މި އަންނަނީ. ކޮންމެ ރަށަކުން ވެސް ވަކިން ހާއްސަ ގޮތެއްގަ އެ ލިބެންޖެހޭ ސިއްހީ ހިދުމަތުގެ މި ބޭސިކް ފޯރުކޮށްދިނުމަށްޓަކާ މަސައްކަތްތައް މި ކުރަމުން މި އަންނަނީ. އެގޮތުން ބައެއް ރަށްރަށުގަ އަޅުމެންނަށް، ގިނަ ރަށްރަށުގަ މިހުރި ސިއްހީ ހިދުމަތްދޭ މަރުކަޒުތައް، މި މަރުކަޒުތަކުން މި ގާއިމްކުރެވިފަ ހުރި ލެބޯޓަރީތަކުން ނުލިބޭ މި ނުހެދޭ ޓެސްޓުތައް ހެދުމުގެ އިންތިޒާމްތައް ވެސް ހަމަޖައްސަމުން އެބަ އާދެ. ރައްޔިތުން ބޭސް ފަރުވާޔަށް ރަށްރަށަށް މި ކުރާ މި ހޭދަ ކުޑަކުރުމަށްޓަކާ ނުވަތަ ރަށްރަށަށް ކުރާ ދަތުރުތައް ކުޑަކުރުމަށްޓަކާ މި މަސައްކަތްތަކެއް ކުރަމުން މި އަންނަނީ. އޭގެ ނަތީޖާގެ ގޮތުން އެމީހެއްގެ ރަށުގަ ހުރެގެން ސިއްހީ ޚިދުމަތް ލިބޭނެ އިންތިޒާމްތައް ހަމަޖައްސަމުން މި އަންނަނީ. ސިއްހީ ޚިދުމަތް ފޯރުކޮށްދޭ މަރުކަޒުތަކުން، ސިއްހީ މަރުކަޒުތަކުން ވެސް މި ފޯރުކޮށްދޭ ޚިދުމަތްތައް އިތުރުކުރުމަށްޓަކާ މަސައްކަތްތައް ކުރަމުން މި އަންނަނީ. ލެބޯޓްރީތައް ނެތް ރަށްރަށުގަ ލެބޯޓްރީތައް ގާއިމްކޮށް، ލެބޯޓްރީ މި ފޯރުކޮށްދޭ ޚިދުމަތްތައް އިތުރުކުރުމަށްޓަކާ މި މަސައްކަތްތައް ކުރަމުން އަންނަކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ މި ސިއްހީ މަރުކަޒުތަކަށް މި ދިމާވެފައިވާ ޖާގައިގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ ވެސް ޖާގަތައް އިތުރުކުރުމުގެ މަސައްކަތްތައް މި ކުރަމުން މި އަންނަނީ. އާ އިމާރާތްތައް ތަރައްގީ ކުރެވި، އެ މަސައްކަތްތައް ކުރަމުން އަންނަކަން ފާހަގަކޮށްލެވޭ. ދެން ހަމަ މިއާއެކީގަ އާ އިމާރާތްތައް ތަރައްގީ ކުރެވިގެން އަންނަ އިރުގަ އެތަންތަން ނިމުމުގެ ކުރިން ވެސް މިހާރު ހުރި އިމާރާތްތަކުން މި ފޯރުކޮށްދޭން ޖެހޭ ހިދުމަތްތައް އިތުރުކުރުމަށްޓަކާ މަސައްކަތްތައް ކުރަމުން މި އަންނަނީ. ބައެއް ސިއްހީ މަރުކަޒުތަކުން މި ފޯރުކޮށްދޭ ހިދުމަތުގެ ފެންވަރު ރަނގަޅުކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ދަށުން މި 24 ގަޑިއިރަށް ސިއްހީ މަރުކަޒުތަކުން މި ފޯރުކޮށްދޭ ހިދުމަތްތައް އަޕްގްރޭޑް ކުރުމާ އަދި ބައެއް ތަންތަން 16 ގަޑިއިރަށް ހިދުމަތް ފޯރުކޮށްދޭ ދިނުމަށް މިކަހަލަ ކަންތައްތަކެއް ކުރަމުން އަންނަކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާ އެކީގަ މި ސިއްހީ މަރުކަޒުގެ ލެވަލް މަތިކުރުމުގެ މަސައްކަތުގެ އިތުރަށް އެތަންތަނަށް ބޭނުންވާ މި މުވައްޒަފުން ހޯދުމުގެ މަސައްކަތްތައް ވެސް މި އަންނަނީ ކުރަމުން. އެހެންކަމަށް ވުމާ އެކީގަ ޖުމްލަ ގޮތެއްގަ ދަންނަވާ ކަމުގަ ވަނީނަމަ، މުޅި ސިއްހީ ހިދުމަތް އިތުރަށް ފުޅާކޮށް، އިތުރަށް ކުރިއެރުމަށްޓަކާ ސަރުކާރުން މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން އަންނަކަން އަޅުމެންނަށް މިފަދަ މި މަސައްކަތްތަކުން މި ފެނިގެން މި ދަނީ. އަދި އަޅުމެން ސިއްހީ ދާއިރާ ބަލާލާއިރުގަ، ސިއްހީ ދާއިރާގެ ޚިދުމަތްތައް އިތުރު ކުރުމަށްޓަކާ މި ކުރަމުން އަންނަ މަސައްކަތުގެ ދަށުން ރާއްޖޭގަ މި ގައިން ގަޔަށް ނާރާ ބަލިތައް މަދު ކުރުމަށްޓަކާ މި މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން މި އަންނަނީ. އޭގެ ތެރެއިން ކުރެވޭ އެންމެ މުހިއްމު މަސައްކަތަކީ މި ބަލިތައް ވީހާވެސް ދުރާލާ ދެނެގަތުން. މިހާރު ސަރުކާރުން މިވަނީ ހަމަ ރާއްޖޭގެ، މުޅި ރާއްޖެ ހިމެނޭހެން ބޮޑު ދިރާސާއެއް ވެސް ކުރުމަށް ނިންމާފަ. މި ދިރާސާގެ ވެސް މަގުސަދަކީ ހަމަ މިފަދަ ބަލިތައް ދެނެގަތުން. އަޅުމެންނަށް ރާއްޖެއަށް މި ބަލާލާއިރުގަ އެންމެ ގިނައިން މި ސަރުކާރުން ހޭދަކުރަން ޖެހޭ އެއް ދާއިރާއަކީ ސިއްހީ ދާއިރާ ކަމަށް ވާއިރުގަ، މިފަދަ ބޮޑެތި ބަލިތަކަށް ފަރުވާ ދިނުމަށްޓަކާ، ފަރުވާ ފޯރުކޮށްދިނުމަށްޓަކާ ކޮންމެ އަހަރަކުވެސް ދައުލަތުން ބޮޑެތި ޚަރަދުތައް ކުރަމުން އެބަ ގެންދޭ. އެގޮތަށް ބަލާލާއިރުގަ ކޮންމެ އަހަރަކުވެސް އާސަންދަ މެދުވެރިކޮށް މި ގިނަ ބަޔަކު މި ބޭސް ފަރުވާއަށް، މި ބޭސް ފަރުވާ ހޯދުމަށްޓަކާ ރާއްޖެއިން ބޭރަށް ދަތުރުކުރަން އެބަޖެހޭ. އަދި ރާއްޖޭގަ ތިބިގެން ވެސް މި އާސަންދަ މެދުވެރިކޮށް ފަރުވާ ހޯދާ މީހުން ވަކި މަދެއް ނޫން. އާސަންދާގެ އިތުރަށް ހަމަ އެކި މި ފަންޑުތައް މެދުވެރިކޮށް މި ހިދުމަތްތައް ހޯދުމަށްޓަކާ ނުވަތަ މި ބޭސް ފަރުވާގެ ހިދުމަތް ހޯދުމަށްޓަކާ އެކި ފަރާތްތައް މި ދަތުރުކުރަން ޖެހޭކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމަށް ވުމާ އެކީގަ ޖުމްލަ ގޮތެއްގަ އަޅުމެންނަށް ސިއްހީ ނިޒާމަށް ބަލާލާއިރުގަ ސިއްހީ ދާއިރާއިން ދައުލަތުން ވަރަށް ބޮޑު ހޭދައެއް ކުރަމުން އަންނަކަން މި ފާހަގަކުރެވެނީ. މި ބޮޑެތި ޚަރަދުތައް ކުރަމުން އަންނައިރުގަ މީގެ ތެރެއިން ހަމަ ރާއްޖޭން ބޭރަށް ކުރާ ހޭދަތައް އެބަ އިތުރުވޭ. އެހެންކަމަށް ވުމާ އެކީގަ ސަރުކާރުގެ އަމާޒަކަށް ވެފަ ވަނީ މިފަދަ ބަލިތަކަށް ފަރުވާ ދިނުމަށްޓަކާ ރާއްޖޭގަ ތިބެގެން ފަރުވާ ލިބޭނެ އިންތިޒާމެއް ގާއިމް ކުރުން. އޭގެ ދަށުން ހަމަ ހޮސްޕިޓާލްތަކުގަ މި އެކި ހިދުމަތްތައް ތައާރަފް ކުރެވި، އެ ހިދުމަތްތައް ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ މަސައްކަތްތައް ކުރަމުން މި އަންނަނީ. އަޅުމެން ރާއްޖެ ބަލާލާއިރުގަ މި ގައިންގަޔަށް ނާރާ ބަލިތަކުގެ ތެރޭގަ ކިޑްނީ ބައްޔާ، ކެންސަރާ، ހިތުގެ ބަލިތަކާ، ސްޓްރޯކް ޖެހުން މިފަދަ މި ބަލިތަކަކީ ހަމަ މި ފަހަކަށް އައިސް އިތުރުވެފައިވާ މި ބަލިތަކެއް. މި ބަލިތަކުން މި ފަރުވާ ހޯދާ މީހުންނަށް ފަރުވާ ދިނުމަށްޓަކާ ރާއްޖޭގަ މި ހުރި ހޮސްޕިޓާލްތަކުން އެ ހިދުމަތް ލިބޭނެ މަގު ތަނަވަސް ކުރުމަށްޓަކާ މަސައްކަތްތައް ކުރަމުން މި އަންނަނީ. އެގޮތުން ވަކިން ހާއްސަ ގޮތެއްގަ އަޅުމެން މާލެ ސަރަހައްދަށް ބަލާލާއިރުގަ މާލޭގަ ސަރުކާރުގެ މައި ހޮސްޕިޓަލް އައިޖީއެމްއެޗް އަދި ހަމަ މިއާއެކީގަ މި ހުޅުމާލެ ހޮސްޕިޓަލް ވެސް އިތުރަށް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް މި ކުރަމުން އަންނަކަން ފާހަގަކޮށްލެވޭ. އައިޖީއެމްއެޗްގަ ވަކިން ހާއްސަ ގޮތެއްގަ އާ ޚިދުމަތްތައް މި ތައާރަފް ކުރެވި، އެ ޚިދުމަތްތައް ރައްޔިތުންނަށް ލިބޭނެ މަގު ތަނަވަސް ކުރުމަށްޓަކާ މަސައްކަތްތައް މި ކުރަމުން މި އަންނަނީ. ހަމައެކަނި ދައުލަތުން މި ސަރުކާރުގެ ހޮސްޕިޓަލްތަކަށް އާސަންދަ މެދުވެރިކޮށް މި ފަރުވާ ހޯދާ މީހުންނަށް އެކަންޏެއް ނޫން މި އެހީތެރިކަން މި ފޯރުކޮށްދެނީ. އޭގެ އިތުރަށް އަމިއްލަ ކްލިނިކްތަކާ އަމިއްލަ ހޮސްޕިޓަލްތަކަށް ވެސް އާސަންދަ މެދުވެރިކޮށް ކޮންމެ އަހަރަކުވެސް އެތަން މި ހޭދައެއް ކުރަން އެބަ ޖެހޭ. އަދި ވަކިން ހާއްސަ ގޮތެއްގަ ރާއްޖެ ބޭރަށް މި ކުރާ ދަތުރުތަކުގަ ވެސް ވަރަށް ބޮޑެތި ހޭދަތަކެއް މި ކުރަން ޖެހޭކަން ފާހަގަކޮށްލެވޭ. މިއާއެކީ ހަމަ މި ހޮސްޕިޓާލްތަކުން ފަރުވާ ހޯދުމުގެ އިތުރަށް ބޭސް ގަތުމާ، ބޭހުގެ މި ބޭސް ގަންނަން މި ކުރާ ހަރަދުތައް ވެސް ވަރަށް ބޮޑުތަނުން ހަމަ އިތުރުވަމުން އެބަ އާދޭ. މިދެންނެވި ބޮޑެތި ބަލިތައް އިތުރުވަމުން އަންނަ ވަރަކަށް މިގޮތަށް މި ބޭސް ގަންނަން ޖެހޭ ފަރާތްތަކުން ގަންނަ ބޭހަށް ވެސް ހަމަ އާސަންދަ މެދުވެރިކޮށް މި އެ އިންތިޒާމްތައް ހަމަޖެއްސުމަށްޓަކާ ހަމަޖައްސާ ދެއްވާ ސަރުކާރުން އެބަ. އަދި އަޅުމެން ހެލްތް އެކްސްޕޯގެ ވާހަކަ އަނެއްކާވެސް ދައްކާލާއިރުގަ، މި ހެލްތް އެކްސްޕޯއަކީ ހަމަ ސަރުކާރުން ދުޅަހެޔޮ މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތުގެ ދަށުން ކުރިއަށް ގެންދާ ހެލްތް އެކްސްޕޯއެއްކަން ފާހަގަކޮށްލެވޭ. މި އެކްސްޕޯއަކީ ހަމަ ކޮންމެ އަހަރަކުވެސް ކުރިއަށް ގެންދާ އެކްސްޕޯއެއް. މިއަހަރުގެ އެކްސްޕޯ މި ކުރިއަށް މި ގެންދަނީ ނޮވެމްބަރު މަހުގެ ތެރޭގަ. ނޮވެމްބަރު މަހުގެ މި 13، 15، 16 މި ތިން ދުވަހު މި ހެލްތް އެކްސްޕޯ ސެންޓްރަލް ޕާކަށް ކުރިއަށް މި ގެންދަނީ. މި އެކްސްޕޯގަ ސިއްހީ ހިދުމަތް ފޯރުކޮށްދޭ އެކި ތަންތަނާ އަމިއްލަ ޖަމިއްޔާ ޖަމާއަތްތަކާ އަދި ހަމަ މިއާއެކީގަ ފިޓްނަސް ސެންޓަރުތަކުން ވެސް މި އެބަ ބައިވެރިވޭ. 50އަށްވުރެ ގިނަ އިދާރާތަކުން ނުވަތަ ފަރާތްތަކުން މި ހެލްތް އެކްސްޕޯގަ ބައިވެރިވާކަން މި ފާހަގަކޮށްލެވޭ. މި ހެލްތް އެކްސްޕޯ ބޭއްވުމުގެ މައިގަނޑު މަޤްޞަދަކީ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރި ފަދައިން ހަމަ ދުޅަހެޔޮ މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ ބަލިތަކާ ގުޅޭ މަޢުލޫމާތުތައް ފޯރުކޮށްދިނުމާ، ޞިއްޙަތާ ބެހޭ ވަކިން ޚާއްޞަ ގޮތެއްގަ މަޢުލޫމާތުތައް އޭގެ އެންމެ ރަނގަޅު ޞައްޙަ މަޢުލޫމާތުތައް ރައްޔިތުންނަށް ފޯރުކޮށްދިނުން. މި އެކްސްޕޯ މި ތިން ދުވަހު ކޮންމެ ދުވަހަކުވެސް ހަވީރުން ފެށިގެން ހަމަ ރޭގަނޑާ ހަމަޔަށް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައި އެބަވޭ. މިގޮތުން މި ތިން ދުވަހު ހަވީރު 4 ގަޑި 0 މިނެޓުން 6 ގަޑި 0 މިނެޓަށް އަދި ރޭގަނޑު 8 ގަޑި 0 މިނެޓުން 23 ގަޑި 0 މިނެޓަށް މި އެކްސްޕޯ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައި އެބަވޭ. މި އެކްސްޕޯގެ ތެރެއިން މި ސްޓޯލްތަކަށް އަންނަ ފަރާތްތަކަށް މި ބަލިތަކާ ގުޅޭ އެކި މަޢުލޫމާތުތައް ފޯރުކޮށްދެވިގެން ދާނެ. އަދި އެކި މި އެކްސްޕޯގަ ބައިވެރިވެފައިވާ އެކި ސްޓޯލްތަކުން ނުވަތަ އެކި ފަރާތްތަކުން މި ފޯރުކޮށްދޭ ޚިދުމަތްތަކާ އަދި އެކި ބަލިތަކަށް ސްކްރީން ކުރުން ފަދަ ހަރަކާތްތަކެއް ވެސް ހަމަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައި އެބަވޭ. އަދި ހަމަ މިއާއެކީގަ ކުޅިވަރު ކުޅެވޭނެ ވަސީލަތްތައް ނުވަތަ ކުޅިވަރުގެ ހަރަކާތްތަކާ އަދި ސްޓޭޖް ހަރަކާތްތަކެއް ވެސް މި އެކްސްޕޯގެ ތެރެއިން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ސިއްހީ ދާއިރާއަކީ ސަރުކާރުން ވަރަށް ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެއްވާ ދާއިރާއެއް. މި ދާއިރާ ހަރުދަނާ ކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން މި އަންނަނީ. މި ކުރެވޭ މަސައްކަތުގެ ދަށުން ދުޅަހެޔޮ މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ސަރުކާރުން މުހިއްމު ފިޔަވަޅުތަކެއް އަޅުއްވަމުން ގެންދަވާ މަންޒަރުތައް މި ފެންނަނީ. ވަކިން ޚާއްޞަ ގޮތެއްގަ އަދުގެ ޖީލު ސަލާމަތް ކުރުމަށްޓަކާ ނުވަތަ މިހާރު މިތިބި ތުއްތު ކުދިންގެ މި ޖީލު ސަލާމަތް ކުރުމަށްޓަކާ މުހިއްމު ފިޔަވަޅުތަކެއް އަޅަމުން މި ގެންދަނީ. އޭގެ ތެރޭގަ ހަމަ ޖެނެރޭޝަނަލް ބޭންއަކީ ހަމަ ފާހަގަކޮށްލެވޭ އެއް މަސައްކަތް. ދުންފަތާ ދުރު ޖީލެއް ބިނާކުރުމަށްޓަކާ މި މަހުގެ ފުރަތަމަ ދުވަހުން ފެށިގެން މި ޖެނެރޭޝަނަލް ބޭން މި ތަންފީޒު ކުރަން މި ފަށާފަ މިވަނީ. މީގެ ބޭނުމަކީ ދުޅަހެޔޮ މުޖްތަމަޢެއް ބިނާކޮށް، އަޅުމެންގެ ޖީލަކީ ހަމަ މި ދުޅަހެޔޮ ޖީލެއްގެ ގޮތުގަ ކުރިއަށް ގެންދިއުން އަދި ރާއްޖެއަކީ ދުންފަތާ ދުރު ޤައުމެއްގެ ގޮތުގަ މި ކަނޑައެޅުމަށްޓަކާ ކުރާ މަސައްކަތުގެ ދަށުން މި ތަންފީޒު ކުރަން ފެށި ކަމެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މި ބަލާލާއިރު ހަމަ 2007 ވަނަ އަހަރުން ފެށިގެން އުފަންވާ އަދި އޭގެ ފަހުން ވެސް މި އުފަންވާ މި ކުދިންނަށް ދުންފަތް ބޭނުން ކުރުމަކީ މަނާ ކަމެއްގެ ގޮތުގަ މިހާރު ކަނޑައަޅާފަ މިވަނީ. އެހެންކަމަށް ވުމާއެކީގަ މިފަދަ ފިޔަވަޅުތައް ސަރުކާރުން އަޅުއްވަމުން އަންނައިރުގަ މިނޫނަސް ދުންފަތާ ގުޅޭ އެކި ފިޔަވަޅުތަކެއް ސަރުކާރުން އަޅުއްވާފައިވާކަން މި ފާހަގަކޮށްލެވޭ. އޭގެ ތެރެއިން ހަމަ މި ސިނގިރޭޓުން ނަގާ ޑިއުޓީ ބޮޑުކުރުމާ އަދި އެތަކެތި ވިއްކުން މަނާކުރުމާ މިދެންނެވި އުމުރުފުރާގެ ކުދިންނަށް އެތަކެތި ވިއްކުން މަނާކުރުމާ މިފަދަ ކަންތައްތަކީ ހަމަ ދުޅަހެޔޮ މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ދަށުން ސަރުކާރުން އަޅުއްވާފައިވާ ފިޔަވަޅުތައް އަދި ކުރިއަށް އޮތް ތަނުގަވެސް ހަމަ ދުޅަހެޔޮ މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ މުހިއްމު ފިޔަވަޅުތަކެއް އަޅުއްވަމުން ގެންދަވާނެކަން މި ސިއްހީ ވުޒާރާއިން ވެސް އަދި ސަރުކާރުން މި އެކަން ފާހަގަކުރަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމަށް ވުމާއެކީގަ ޖުމްލަ ގޮތެއްގަ ހަމަ ރާއްޖެއަކީ ކޮންމެ ރަށެއްގަ ދިރިއުޅޭ ރައްޔިތަކީ ވެސް ދުޅަހެޔޮ ބައެއްގެ ގޮތުގަ މި ކަނޑައެޅުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން މި އަންނަނީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މި ހެލްތް އެކްސްޕޯ އިފްތިތާޙުކޮށްދެއްވުމަށް ފަހު، މިހާރު އެކަމަނާ މި ހެލްތް އެކްސްޕޯގަ މި ހުރި ބައެއް ސްޓޯލްތަކަށް ޒިޔާރަތް ކުރައްވާ އެ ސްޓޯލްތަކުގެ މަޢުލޫމާތު އޮޅުން ފިލުވަމުން ގެންދަވާ މަންޒަރުތައް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިހާރު މި ހިއްސާކުރަމުން މި ގެންދަނީ. މިހާރު ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މި ހުންނެވި ސްޓޯލްތަކަށް ބަލާލާއިރުގަ ހަމަ މި ސަރަހައްދުގަ ހަމަ މި ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލެވެނީ މިތަނުގަ ހަމަ ނެޝަނަލް މެންޓަލް ހެލްތް ޑިޕާޓްމަންޓާ ދަމަނަވެށި، އައިޖީއެމްއެޗް އަދި ހުޅުމާލެ ހޮސްޕިޓަލްގެ އިތުރުން ސިއްހީ ވުޒާރާގެ ހަމަ ސްޓޯލެއް ވެސް މި ހުރިކަން ފާހަގަކޮށްލެވޭ. ނުވަތަ އެޗްޕީއޭގެ މި ސްޓޯލެއް މި ސަރަހައްދުގަ ހުރިކަން ފާހަގަކޮށްލެވޭ. ދެން މިތަނުން ހަމަ މި މުހިއްމު މަޢުލޫމާތުތަކެއް ފޯރުކޮށްދެމުން މި ދާކަން ފާހަގަކޮށްލެވޭ. އަދި ކޮންމެ އަހަރަކުވެސް މި ކުރިއަށް ގެންދާ ހެލްތް އެކްސްޕޯއަކީ ދުޅަހެޔޮ މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ ސަރުކާރުގެ ސިޔާސަތުގެ ދަށުން ކުރިއަށް ގެންދަވާ ޚާއްޞަ އެކްސްޕޯއެއްކަން މި ފާހަގަކޮށްލެވެނީ. މި އެކްސްޕޯ ހުޅުވާ ދެއްވާފަ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ. މި ރަސްމިއްޔާތުގައި އެކަމަނާ މި ހެލްތް އެކްސްޕޯ ހުޅުވާ ދެއްވުމަށްފަހު، އެކްސްޕޯގަ ހުރި ބައެއް ސްޓޯލްތަކަށް ވަޑައިގެން، ސްޓޯލްތަކުގެ މައުލޫމާތުތައް އޮޅުން ފިލުވަމުން އެ ގެންދަވަނީ. ދެން މި އެކްސްޕޯ ހަމަ ތިން ދުވަހު ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ ވާއިރުގަ، މި އެކްސްޕޯ ކުރިއަށް މި ގެންދަނީ މިއަދާ އަދި މި މަހުގެ 15، 16 މި ތިން ދުވަހު މި އެކްސްޕޯ ކުރިއަށް މި ގެންދަނީ. މި އެކްސްޕޯގެ ތެރެއިން ތަފާތު މައުލޫމާތުތައް މި އެކްސްޕޯއަށް އަންނަ ފަރާތްތަކަށް ފޯރުކޮށްދިނުމަށް ހަމަޖެހިފަ އެބަވޭ. އަދި މި އެކްސްޕޯގަ 50އަށްވުރެ ގިނަ ފަރާތްތަކުން ބައިވެރިވެ އެބަވޭ. އޭގެ ތެރޭގަ ސަރުކާރުގެ މި ހޮސްޕިޓާލްތަކުގެ އިތުރަށް އެކި ކްލިނިކްތަކާ އަދި ސިއްހީ ހިދުމަތް ފޯރުކޮށްދޭ އެކި ތަންތަނުން މި އެކްސްޕޯގަ ބައިވެރިވާކަން ފާހަގަކޮށްލެވޭ. ދެން މި އެކްސްޕޯގެ ތެރެއިން ހަމަ މައުލޫމާތުތައް ފޯރުކޮށްދިނުމުގެ އިތުރުން ސިއްހީ ބައެއް އާލަތްތައް ވެސް އަޅުމެންނަށް މި ސްޓޯލްތަކުން މި ފެންނަން އެބަހުރި. އަދި މި އެކްސްޕޯގެ ތެރެއިން ހަމަ ތަފާތު ސްޓޯލްތަކެއް މި އެކްސްޕޯގަ ބަހައްޓާފަ އެބަހުރި. މީގެ ތެރޭގަ ހަމަ މި ސްޓޯލްތަކުން މި އެކްސްޕޯގަ މި ސިއްހީ ހިދުމަތް ފޯރުކޮށްދޭ ތަންތަނުން ސިއްހަތާ ގުޅޭ އެކި މައުލޫމާތުތައް މި ފޯރުކޮށްދެމުން މިދަނީ. އަދި މި ބަހައްޓާފަ ހުރި ސްޓޯލްތަކުގަ މިތާ މި ހުރި ސްޓޯލްތަކުގަ ސިއްހީ ހިދުމަތް ފޯރުކޮށްދޭ ބައެއް މި އާލާތްތައް ވެސް ހުރިކަން ފާހަގަކޮށްލެވޭ. ހަމަ މި އަޅުމެން މި ގަބޫލު ކުރަނީ ހަމަ މިތަނަށް މި ވަޑައިގަންނަވާ ނުވަތަ އަންނަ ފަރާތްތަކަށް މި އެ އާލާތްތަކާ ގުޅޭ މައުލޫމާތުތައް ވެސް ހަމަ ފޯރުކޮށްދެވިގެން ދާނެ. ވަކިން ހާއްސަ ގޮތެއްގަ އަޅުމެން މިހާރު މި ހުރި ސްޓޯލަށް ބަލާލާއިރުގަ ވެސް، މި ސްޓޯލްގަ ވެސް ހަމަ ފެންނަން އެބަހުރި ސިއްހީ ހިދުމަތް ފޯރުކޮށްދޭ ބައެއް އާލާތްތައް، އެކި ކަހަލަ އާލާތްތައް މިތަނުގަ ބަހައްޓާފަ ހުރި މަންޒަރުތައް ވެސް އެބަ ފެނޭ. އެހެންކަމަށް ވުމާއެކީގަ ޖުމްލަ ގޮތެއްގަ ހަމަ މި ސްޓޯލްތަކުން ސިއްހަތާ ގުޅޭ ތަފާތު މައުލޫމާތުތައް ފޯރުކޮށްދީ، މި އާލާތްތަކާ ގުޅޭ މައުލޫމާތު ނުވަތަ އެ ބޭނުން ކުރާނެ ގޮތުގެ މައުލޫމާތުތައް ވެސް ހަމަ ބަލިމީހުންނަށް ކިޔާދެމުން ދާނެކަން މި ފާހަގަކޮށްލެވެނީ. އަދި ހަމަ މިއާއެކީގަ މި ސްޓޯލްތަކުން ރައްޔިތުންނަށް މި ފޯރުކޮށްދޭ ހިދުމަތްތައް ވަކިން ހާއްސަ ގޮތެއްގަ ހިދުމަތްތަކާ އަދި ބަލި ޖެހިއްޖެ ކަމުގަ ވަނީ ނަމަ އަމަލުކުރާނެ ގޮތާ ބައްޔާ ގުޅޭ މައުލޫމާތުތައް ރައްޔިތުންނަށް މި ފޯރުކޮށްދެވިގެން ދާނެކަން މި ފާހަގަކޮށްލެވެނީ. މި ސްޓޯލްތަކުގެ ތެރެއިން ހަމަ ކޮންމެ ދުވަހަކުވެސް މި ސްޓޯލްތަކަށް އަންނަ ފަރާތްތަކަށް އެ މައުލޫމާތުތައް ފޯރުކޮށްދެމުން ދާއިރުގަ މި ސްޓޯލްތަކުގަ މި އެކްސްޕޯ މި ކުރިއަށް މި ގެންދަނީ ތިން ދުވަހު. މި އެކްސްޕޯ ކުރިއަށް މިދާ ތިން ދުވަހުގެ ތެރޭގަ ވެސް ހަމަ އެކްސްޕޯއަށް މި އަންނަ ފަރާތްތަކަށް އެ މައުލޫމާތުތައް މި ފޯރުކޮށްދިނުމަށް ހަމަޖެހިފަ އެބަވޭ. 50އަށްވުރެ ގިނަ މި ސްޓޯލް މިތަނުގަ ނުވަތަ ފަރާތްތަކުން މީގަ ބައިވެރިވާއިރުގަ ސިއްހަތާ ބެހޭ އެކި މައުލޫމާތުތައް މި ސްޓޯލްތަކަށް އަންނަ ފަރާތްތަކަށް ފޯރުކޮށްދިނުމަށް ހަމަޖެހިފަ އެބަވޭ. އަދި މީގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލެވޭ ހަމަ މި ހިދުމަތް ފޯރުކޮށްދޭ، ސިއްހީ ހިދުމަތް ފޯރުކޮށްދޭ ތަންތަނުގެ އިތުރަށް ސިއްހީ މި ކިޔަވާދޭ ތަންތަނުން ވެސް ހަމަ މި ސްޓޯލްތަކުގަ ނުވަތަ އެކްސްޕޯގަ ބައިވެރިވެފަ ވާކަން އެބަ ފާހަގަކޮށްލެވޭ. އެހެންކަމަށް ވުމާ އެކީގަ މި އެކްސްޕޯގެ ތެރެއިން މިފަދަ އެތަކެއް މައުލޫމާތުތަކެއް ފޯރުކޮށްދެމުން މިދަނީ. ރާއްޖޭގަ މިހާރުވެސް ހަމަ ސިއްހީ ހިދުމަތް ދޭ ތަންތަނުގަ މި މަސައްކަތް ކުރަމުން އެބަ އާދެ، ކިޔަވާ ކުދިން. ރާއްޖޭގަ ނަރުސްކަމާ އަދި ޑޮކްޓަރުކަން ވެސް ކިޔަވާ ކުދިންތަކެއް އެބަހުރި، ކިޔަވާދޭ ތަންތަން އެބަހުރި. އެތަންތަނުން ވެސް ހަމަ ދަރިވަރުންނަށް މި މައުލޫމާތުތައް ފޯރުކޮށްދެވި ނުވަތަ މި އެ ކިޔެވުމާ ގުޅޭ މައުލޫމާތުތައް ވެސް ހަމަ ފޯރުކޮށްދެވިގެން ދާނެކަން މި ފާހަގަކޮށްލެވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މި އެކްސްޕޯގެ ހުރި އެކި ސްޓޯލްތަކަށް މި ޒިޔާރަތް ކުރަމުން އަންނައިރުގަ، މިހާރު އެކަމަނާ ހުންނެވީ ހަމަ އޭޑީކޭ ހޮސްޕިޓަލްގެ ސްޓޯލްގަ ކަން ފާހަގަކޮށްލެވޭ. ހަމަ މި ސްޓޯލްގަ ވެސް ހަމަ އޭޑީކޭ ހޮސްޕިޓަލުން މި ފޯރުކޮށްދޭ މި ކޮންމެ ގަރުދިޔަ ވިޔަސް ހެޔޮ. އަހަރެން ބޭނުންވަނީ މިކަމަށް ފަރުވާއެއް ހޯދަން. މިތަނުން އެކަހަލަ ހިދުމަތްތައް ލިބޭތަ؟ އަހަރެން މިހާރު ބައްޕަގެ ކަންކަމުގަ، ބައްޕައަކީ ގޮނޑީގަ އަތް ފައި ހަރަކާތް ކުރެވޭ މީހެއް ނޫން. އަހަރެންގެ ސިކުނޑިއަކަށް ގަބޫލެއް ނުކުރެވޭ މިހެން އިނދެ ގޮނޑީގަ ކަސްރަތު ކުރެވޭނެއެކޭ. މިހާރުސް ޑޮކްޓަރ މިޝީ ބުނި އެމްއާރްއައި ނަގާ އަހަރެންގެ ބަދަތައް އިނީ ކަފުން ބުޑިފައޭ. މިތަނުން މި ހިދުމަތް ލިބޭތޯ؟ އާދެ، މިކޮޅުން އަނެއް ކާޑިއެކް ރިހެބް ފޯރުކޮށްދޭނެ. އެކަމް ބޮޑަށް ޑީޓެއިލްސް އިނގޭނެ ތެރަޕިސްޓް. ކޮބާ ކަސްރަތު ޑޮކްޓަރު؟ ތެރަޕިސްޓަށް ބޮޑަށް ޑީޓެއިލް އިނގޭނެ. މިކޮޅުގަ މަޑުކޮށްދެއްވާ، އަޅުގަނޑު ގޮވާލާނެ ތެރަޕިސްޓަށް. މަޑުކޮށްލާށޭ. މިހެން ދުއްވާ ދުއްވާ ހަންވާއިރު ވެސް މިތަން އަދި ކިރިޔާ މި ފެނުނީ. ހިނގާ ދެން މަޑުކުރަމާ. އައްސަލާމު ޢަލައިކުމް. ހަދާލަންވީ. ޑޮކްޓަރ ބުނުއްވީ އަޅުގަނޑުގެ ބައްޕަ ހިތުގެ ވިންދު އަވަސްކުރަން ކަސްރަތުތަކެއް ކުރުމަށް. އެކަމް އަޅުގަނޑުގެ ސުވާލަކީ ގޮނޑީގަ އިނދެގެން މިކަހަލަ ކަސްރަތުތަކެއް ކުރެވޭތޯ؟ އާދެ، ގޮނޑީގަ އިނެއްކަމަކު ކޮޅަށް ހުއްޓަސް ކްރަޗެއް އިނަސް އެކޮޅުކޮޅުން ވެސް ކަސްރަތަކީ ކޮންމެ ގޮތަކަށް ވެސް ކުރެވިދާނެ ކަމެއް. ކަސްރަތު ކޮށްލެވޭ ގޮތް ބައްލަވާލަން ބޭނުންތޯ؟ އާދެ، މިއަދު ބޭނުން ކަސްރަތު ކުރަން. ހިނގާ ބަލާލަން. ޖޮއިން ކޮށްލަންވީނު އަޅުގަނޑާއެކު. އަޅުގަނޑު ވެސް. ބައްޕައެކު ވެސް ކޮށްލަން. އާދެ. މައްސަލައެއް ނޫން. އާދެ. ބައްޕާ، ބަލާ އިނގޭ. ކަސްރަތު ކޮށްލަން އެބަޖެހޭ އެނދުގަ އޮތަސް، ގޮނޑީގައި އިނަކަސް. ހިތުގެ ކަސްރަތަކީ ވަރަށް މުހިންމު އެއްޗެއް. މީހާގެ އެންސީޑީސްތަކުން މީހާ ސަލާމަތްކޮށްދޭ. އަޅުގަނޑު ހުރިހާ ބޭފުޅުންނަށް އިލްތިމާސް ކުރަން، ކޮންމެ ހާލެއްގަ ވެސް ކާޑިއެކް އެކްސަސައިޒް ކޮށްދެއްވުން. އަދި މި އެކްސްޕޯގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މިހާރު އެ ހުންނެވި އޭޑީކޭ ހޮސްޕިޓަލްގެ ސްޓޯލެއްގަ. ދެން މި ސްޓޯލްގެ ތެރެއިން މިވަނީ ހަމަ މި އޭޑީކޭ ހޮސްޕިޓަލަކީ ހަމަ ރާއްޖޭގަ މި ސިއްހީ ހިދުމަތް ފޯރުކޮށްދެމުން އަންނަ، ފުޅާ ދާއިރާއަކަށް ހަމަ ހިދުމަތް ފޯރުކޮށްދެމުން އަންނަ މި ހޮސްޕިޓަލަކަށް ފާހަގަކޮށްލެވޭ. މި ސްޓޯލަށް ވަޑައިގެން އެކަމަނާ ގެންދަވަނީ ހަމަ ސްޓޯލްގެ މި ހުރި އެކި މައުލޫމާތަށް އޮޅުން ފިލުވަމުން. އަދި ވަކިން ހާއްސަ ގޮތެއްގަ މި ސްޓޯލްގެ ތެރެއިން އަޅުމެންނަށް ހަމަ މި ދެންމެ ފެނިގެން މިދިޔައީ ކަސްރަތު ކުރުމުގެ މުހިއްމުކަން މި އަންގައިދެނީ. ކޮންމެ އުމުރުފުރާއެއްގެ މީހެއް ވެސް، ކޮންމެ ހާލަތެއްގަ ހުރި މީހަކު ވެސް ކަސްރަތު ކުރުމަކީ މި މުހިއްމު ކަމެއްކަން މި ސްޓޯލުން މި ދެންމެ ހުށަހަޅާދިން ހަމަ ހަރަކާތުން މި އަންގައިދެނީ. އަދި އޭޑީކޭ ހޮސްޕިޓަލްގެ މި ސްޓޯލަށް ވަޑައިގަތުމަށްފަހު މިހާރު އެކަމަނާ ވަޑައިގަތީ ރެޑް ކްރެސެންޓްގެ މި ސްޓޯލަށް. ހަމަ ރެޑް ކްރެސެންޓްގެ މި ސްޓޯލުން ވެސް ހަމަ އެބޭފުޅުންގެ މި މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުތައް ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުންނަށް މި ހިއްސާކުރަމުންދާ މަންޒަރު އަޅުމެންނަށް މިހާރު މި ފެންނަނީ. ރެޑް ކްރެސެންޓަކީ ހަމަ އަޅުމެންނަށް މި ފާހަގަކޮށްލެވެނީ ހަމަ ކުއްލި ހާލަތްތަކުގަ ވަރަށް ބޮޑަށް މި އެހީތެރިކަން ފޯރުކޮށްދެމުން މި އަންނަ މި އެންޖީއޯއެއްކަން ނުވަތަ ފަރާތެއްކަން މި ފާހަގަކޮށްލެވެނީ. އެއީ ކޮންމެ ފަދަ ހާލަތެއްގަ ވެސް މި އެހީތެރިކަން ބޭނުންވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އެ ހާލަތެއްގަ މި ރެޑް ކްރެސެންޓުން މި ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދިނުމުގަ ނުވަތަ މި އެހީތެރިވުމަށްޓަކާ ތައްޔާރަށް ތިބޭ މަންޒަރުތައް އަޅުމެންނަށް މި ހަމަ އެކި ހާދިސާތަކުން ވެސް ފެންނަމުން ދާކަން ފާހަގަކޮށްލެވޭ. އަދި މި އެކްސްޕޯގަ ހަމަ އަމިއްލަ ފަރާތްތަކުން ވެސް މި ބައިވެރިވާކަން ފާހަގަކޮށްލެވޭ. މިދެންނެވި ހަމަ ސިއްހީ ހިދުމަތް ފޯރުކޮށްދޭ އަމިއްލަ ފަރާތްތަކުން ވެސް މި އެކްސްޕޯގަ މި ބައިވެރި އެބަވޭ. އަދި މިހާރު ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ވަޑައިގެންނެވީ ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގެ ސްޓޯލަށް. އަދި އެމްއެންޔޫއަކީ ހަމަ ސިއްހީ ދާއިރާއިން މީހުން ބިނާކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުންދާ ޔުނިވަރސިޓީއެއްކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން އެމްއެންޔޫގެ ފެކަލްޓީ އެންޑް ހެލްތް ސައިންސްގެ ފަރާތުން ހަމަ މި ނަރުހުން ތަމްރީން ކުރުމާ އަދި ހަމަ މިއާއެކީގަ މެޑިކަލް ސްކޫލުން ޑޮކްޓަރުން ތަމްރީން ކުރުމުގެ މަސައްކަތްތައް ވެސް އެމްއެންޔޫއިން ކުރަމުން އެބަ ގެންދަވާ. އެހެންކަމަށް ވުމާއެކީގަ ޤައުމީ ޔުނިވަރސިޓީ ޔުނިވާސިޓީން ވެސް ހަމަ މި އެކްސްޕޯގަ ބައިވެރިވެ، މި ޔުނިވާސިޓީގަ މި ހުރި ފުރުސަތުތަކާ ގުޅޭ މައުލޫމާތުތައް އެކްސްޕޯގެ ތެރެއިން މި އެކްސްޕޯގަ އަންނަ ފަރާތްތަކަށް ފޯރުކޮށްދޭނެ. އަދި މި މަހުގެ 13، 15 އަދި 16 މި ތިން ދުވަހު ސެންޓްރަލް ޕާކުގަ މި ކުރިއަށް މި ގެންދަނީ ސިއްހީ ވުޒާރާއިން އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދާ މި ހެލްތް އެކްސްޕޯ. މި އެކްސްޕޯއަކީ ހަމަ ކޮންމެ އަހަރަކު ވެސް މި ކުރިއަށް ގެންދާ އެކްސްޕޯއެއްކަން ފާހަގަކޮށްލެވޭ. މިއަހަރުގެ އެކްސްޕޯ ހަމަ ތިން ދުވަހަށް މި ކުރިއަށް ގެންދާއިރުގަ އެކި ފަރާތްތަކުން މި އެކްސްޕޯގަ ބައިވެރިވެ، ސިއްހަތާ ގުޅޭ ތަފާތު މައުލޫމާތުތައް ފޯރުކޮށްދިނުމަށް ހަމަޖެހިފައިވޭ. އަދި މިހާރު ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މި ވަޑައިގަތީ އޭއެމްޑީސީގެ ސްޓޯލަށް. އޭއެމްޑީސީއަކީ ވެސް ހަމަ ރާއްޖޭގަ މި ފުޅާ ދާއިރާއެއްގަ ހަމަ ހިދުމަތް، ސިއްހީ ހިދުމަތް ފޯރުކޮށްދެމުން އަންނަ ކްލިނިކެއްކަން ފާހަގަކޮށްލެވޭ. އަދި ކުރިން ވެސް ފާހަގަކުރި ފަދައިން ހަމަ މި އެކްސްޕޯގެ ތެރެއިން ތަފާތު މި ފަރާތްތަކުން އެބަ ބައިވެރިވޭ. ހާއްސަ ގޮތެއްގަ އަޅުމެންނަށް މިހާރު މި ފެންނަ މަންޒަރަށް ބަލާލާއިރުގަ ވެސް ހަމަ ސިއްހީ ހިދުމަތް ފޯރުކޮށްދިނުމުގަ ވެސް އަދި ހަމަ މިއާ އެކީގަ މި ސިއްހީ ހިދުމަތް ފޯރުކޮށްދޭ ތަންތަން ތަރައްގީ ކުރުމުގަ ވީނަމަވެސް، މި ސޭފްޓީއަކީ ވަރަށް މުހިއްމު އެއްޗަކަށް ވާއިރުގަ، މިކަމާ ގުޅޭ މައުލޫމާތުތައް ފޯރުކޮށްދިނުމަށްޓަކާ ވެސް ހަމަ މި އެކްސްޕޯގެ ތެރެއިން ހަމަ ސްޓޯލްތައް ބަހައްޓާފަ ހުރިކަން ފާހަގަކޮށްލެވޭ. އަދި މިހާރު ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ވަޑައިގަތީ މޯލްޑިވިއަން ނާސަސް އެސޯސިއޭޝަންގެ މި ސްޓޯލަށް. އާދެ، މިހާރު މި ފެންނަމުންދާ މަންޒަރަކީ ހަމަ ރާއްޖޭގެ ހިތުގެ ބައްޔާ ދެކޮޅަށް މި އަޑުއުފުލަމުންދާ ޖަމިއްޔާ ކަމުގަވާ ޓައިނީ ހާޓްސް އޮފް ދަ މޯލްޑިވްސްގެ ސްޓޯލާ އެކަމަނާ ވަޑައިގެންނެވި މަންޒަރު. އާދެ، ރާއްޖޭގަ ހިތުގެ ބައްޔަކީ ވެސް ހަމަ މިހާރު މި އެކި ފަރާތްތައް ތަހައްމަލު ކުރަމުންދާ ބައްޔެއް ކަމަށް ވާއިރުގަ، ހިތުގެ ބަލިތަކާ ގުޅޭ މައުލޫމާތުތައް ހަމަ މިކަމަށް އަޑު އުފުލާ ޖަމިއްޔާގެ ގޮތުގަ އަޅުމެންނަށް ޓައިނީ ހާޓްސް މި ފާހަގަ ކުރެވެނީ. ހިތުގެ ބަލިތަކުން މި މެދުވެރިވާ ސަބަބުތަކާ އަދި މި ހިތުގެ ބައްޔާ ގުޅޭ މައުލޫމާތުތައް ވެސް ހަމަ މި އެކްސްޕޯގެ ތެރެއިން އެކި ސްޓޯލްތަކުން ސިއްހީ ހިދުމަތް ފޯރުކޮށްދެމުންދާ މި ފަރާތްތަކުގެ ސްޓޯލްތަކުން މި ފޯރުކޮށްދެމުން ދާނެ. ހިތުގެ ބައްޔަކީ ވެސް ހަމަ ހާއްސަ ގޮތެއްގަ ރާއްޖޭގެ އުފެދުމުގަ މި ހުންނަ ހިތުގެ ބައްޔާ އަދި މީގެ އޭގެ ފަހުން ވެސް މި ހިތުގެ މި އެކި ކަހަލަ ބަލިތައް ކުރިމަތިވާއިރުގަ މި ބައްޔަކީ ވެސް ހަމަ މި ހާއްސަ ގޮތެއްގަ އަޅުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ބައްޔެއް. ގައިންގައިން އަރާ ބަލިތަކުގެ ތެރޭގަ ހަމަ މި ބަލި ވެސް ހިމެނޭއިރުގަ މިކަމާ ގުޅޭ މައުލޫމާތުތައް މި އެކްސްޕޯގެ ތެރެއިން ފޯރުކޮށްދެވިގެން ދާނެ. What are the main demographic trends currently affecting the country's population? އާދެ، އަޅުމެންނަށް ރާއްޖެ ބަލާލާއިރުގަ ރާއްޖޭގަ ހަމަ ގައިންގައިން އަރާ ބަލިތަކުގެ ތެރޭގަ ކެންސަރު ބައްޔަކީ ގިނަ އަދަދެއްގެ ބަޔަކު ރާއްޖޭގަ ތަހައްމަލު ކުރަމުން ދާ ބައްޔެއް. ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މި އެކްސްޕޯގެ ތެރެއިން މިހާރު އެ ވަޑައިގެންނެވީ ކެންސަރ ސޮސައިޓީ އޮފް މޯލްޑިވްސްގެ ސްޓޯލަކަށް ފާހަގަކޮށްލެވޭ. ކެންސަރ ސޮސައިޓީގެ ވެސް ހަމަ ކެންސަރު ބައްޔާ ދެކޮޅަށް މި އަޑުއުފުލަމުންދާ ޖަމިއްޔާއެއް އަދި ކެންސަރު ބައްޔާ ގުޅޭ މައުލޫމާތުތައް ފޯރުކޮށްދިނުމަށް މިފަދަ މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުންދާ ޖަމިއްޔާއެއްކަން ފާހަގަކޮށްލެވޭ. މި ރާއްޖޭގަ ހަމަ މި އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރި ފަދައިން ހަމަ މި ގައިންގައިން އަރާ ބަލިތަކުގެ ތެރޭގަ ކެންސަރު ބައްޔަކީ ހަމަ ގިނަ އަދަދެއްގެ ބަޔަކު ތަހައްމަލު ކުރަމުންދާ ބައްޔަކަށް ވާއިރުގަ މި ބަލިން ފަރުވާ ހޯދުމަށްޓަކާ ހަމަ ދައުލަތުގެ ބަޖެޓުން ވަރަށް ބޮޑު ހޭދައެއް ކުރާކަން ފާހަގަކޮށްލެވޭ. ވަކިން ހާއްސަ ގޮތެއްގަ ރާއްޖޭން ބޭރަށް މި ބައްޔަށް ފަރުވާ ހޯދުމަށްޓަކާ ގިނަ ބަޔަކު ދާއިރުގަ އެ ފަރާތްތަކަށް މި އެހީތެރިވުމުގެ ގޮތުން ސަރުކާރުން ހަމަ މި ބޮޑު ހޭދަތައް ކުރަމުން އެބަ އާދެ. ދެން މިފަދަ ޖަމިއްޔާތަކުން ވެސް ހަމަ މި ބައްޔާ ހޭލުންތެރި ކުރުމަށްޓަކާ އެކި ކަހަލަ ޕްރޮގްރާމްތައް ކުރިއަށް އެބަ ގެންދޭ. އެހެންކަމަށް ވުމާއެކީގަ މިފަދަ ސްޓޯލްތަކުން ވެސް ހަމަ ކެންސަރު ބައްޔާ މި ގުޅޭ މައުލޫމާތުތައް ފޯރުކޮށްދެވިގެންދާނެ. މި ބަލިތަކުން ދުރާލާ ރައްކާތެރިވުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކާ ވަކިން ހާއްސަ ގޮތެއްގަ މިފަދަ ބަލިތަކަށް ހުށައެޅުމުގެ ފުރުސަތު މި ބޮޑުވަނީ އަޅުމެންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅި މި ގެންގުޅޭ ގޮތާ އަދި ކެއުން ބުއިމުގެ އާދަކާދަ މި ހުންނަ ގޮތުގެ ސަބަބުން ކަމަށް ސިއްހީ މާހިރުން ހަމަ މި ވިދާޅުވަމުން ގެންދަވާ. އެހެންކަމަށް ވުމާއެކީގަ މިފަދަ ބަލިތަކުން އަރައިގަތުމަށްޓަކާ އަޅުމެންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅިއާ އަދި ހަމަ މިއާއެކީގަ ކެއުން ބުއިމުގެ ކަންތައްތައް ވެސް މި ބަދަލު ކުރަން އެބަ ޖެހޭ. ކޮންމެސް ވަރަކަށް ރަނގަޅުކޮށްގެން މިފަދަ ބަލިތަކުން އަރައިގަތުމަށް މި ފުރުސަތު މި ލިބިގެން މިދަނީ. And that's the current scenario right now. އަދި މި އެކްސްޕޯގެ ތެރެއިން ހަމަ އެކި ކަހަލަ ޕެނަލް ޑިސްކަޝަންތައް ވެސް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. މިހާރު ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ހަމަ މިފަދަ ޕެނަލް ޑިސްކަޝަނެއް ބައްލަވާލަމުން ގެންދަވަނީ. One in every four Maldivian is going to be an older person, and our child population is going to decline, decrease. That's because of the low fertility that we are experiencing right now, and women tend to have less children than they had in the past. And the current generation of the youth bulge that we are seeing right now today, they are going to be the future elders of our population. So our demography is going to change a lot in the future. We are going to have less children, fewer youth, and more elderly population. އަދި މި އެކްސްޕޯގަ ތަފާތު ގިނަ ސްޓޯލްތަކެއް ބަހައްޓާފަ އެބަހުރި. 50އަށް ވުރެ ގިނަ ފަރާތްތަކުން މި އެކްސްޕޯގަ ބައިވެރިވާއިރުގަ މިއިން ކޮންމެ ސްޓޯލަކުން ވެސް ހަމަ މުހިއްމު މައުލޫމާތުތަކެއް މި ފޯރުކޮށްދެއްވަމުން މި ދަނީ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މިހާރު އެ ވަޑައިގަންނަވަނީ ހަމަ ސޮސައިޓީ ފޯ ހެލްތް އެޑިއުކޭޝަންގެ މި ސްޓޯލަކަށް. ދެން މިތަނުން ހަމަ މި ސްޓޯލަކީ ވެސް ހަމަ ހާއްސަ ގޮތެއްގަ ދިރިއުޅުމުގެ ކަންތައްތަކާ ގުޅޭ ގޮތުން ހަމަ މުހިއްމު މައުލޫމާތުތަކެއް ފޯރުކޮށްދޭނެ ސްޓޯލަކަށް އެބަ ވޭ. އަދި މިހާރު އެކަމަނާ ވަޑައިގެންނެވީ ތެލަސީމިއާ ސޮސައިޓީއަކަށް، ތެލަސީމިއާ ސޮސައިޓީގެ މި ސްޓޯލަށް. ދެން ރާއްޖޭގަ ހަމަ ތެލަސީމިއާ ކުދިންނަށް ފަރުވާ ފޯރުކޮށްދިނުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ސަރުކާރުން ކުރަމުން އެބަ ގެންދަވާ. މިގޮތުން މި ކުދިންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރިން މާލޭގަ މި ޚިދުމަތް ދެމުން އައި ސެންޓަރުގެ ބަދަލުގަ ހުޅުމާލޭގަ އޮރެންޖް ހިޔާޔަށް މި ތެލަސީމިއާ ސެންޓަރު ބަދަލުކޮށް، އެތަނުން މި ޚިދުމަތް ލިބޭނެ ގޮތް ތަނަވަސްކޮށްދެއްވާ މިވަނީ. އަދި ތެލަސީމިއާ ކުދިން މި ލޭއެޅުމަށާ އަދި އޮރެންޖް ހިޔާއިން ޚިދުމަތް ހޯދުމަށްޓަކާ މާލެ ދާ ކުދިންނަށް ހަމަ ފަސޭހައިން ބަހުގަ ދަތުރު ކުރެވޭނެ އިންތިޒާމްތަކެއް ވެސް ހަމަޖައްސާފަ ވާކަން ފާހަގަކޮށްލެވޭ. މިނޫނަސް ހަމަ މި ރާއްޖެއިން މީގެ ކުރިން ނެތް މި ޚިދުމަތްތަކެއް ނުވަތަ ޓެސްޓުތައް ހެދޭނެ އިންތިޒާމްތަކާ އަދި ހަމަ މިއާއެކީގަ ޖުމްލަ ގޮތެއްގަ ތެލަސީމިއާ ކުދިންނަށް މި ފުރިހަމަ ފަރުވާއެއް ދިނުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް މި ސަރުކާރުން މިވީ ދުވަސްތަކުގެ ތެރޭގަ ކުރައްވާފަ ވާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ ހުޅުމާލެއަށް މި ތެލަސީމިއާ ސެންޓަރު ބަދަލުކުރުމާއެކީގަ މި ކޮންމެ ފަރާތަކީ ހުޅުމާލެއަށް ގޮއްސަ ލޭ ފޯރުކޮށްދިނުމަށް މި ފަސޭހަވާނެ ފަރާތެއް ނޫން. އެހެންކަމަށް ވުމާއެކީގަ މާލޭގަ އައިޖީއެމްއެޗް ހޮސްޕިޓަލްގަ މި ލޭ ދެވޭނެ އިންތިޒާމްތައް ވެސް ހަމަޖައްސާ އެ ގެންދެވޭނެ މަގު ތަނަވަސްކޮށްދީފަވާކަން ފާހަގަކޮށްލެވޭ. އަދި މިހާރު ރައީސްގެ އަނބިކަނބަލުން ވަޑައިގެންނެވީ އައިކެއާ ހޮސްޕިޓަލްގެ ސްޓޯލަށް. އައިކެއާ ހޮސްޕިޓަލަކީ ވެސް ވަކިން ހާއްސަ ގޮތެއްގަ ހަމަ ލޮލުގެ ފަރުވާ ފޯރުކޮށްދެމުން އަންނަ ހޮސްޕިޓަލެއް. އައިނު ހެއްދުމާ ލޮލުގެ އެހެނިހެން ފަރުވާތައް ފޯރުކޮށްދެމުން އަންނަ ހޮސްޕިޓަލެއްކަން ފާހަގަކޮށްލެވޭ. އަދި މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ އަނބިކަނބަލުން މި ވަޑައިގެންނެވީ ޓްރީޓޮޕް ހޮސްޕިޓަލްގެ ސްޓޯލަށް. ޓްރީޓޮޕް ހޮސްޕިޓަލަކީ ވެސް ހަމަ ރާއްޖޭގަ މި ފުޅާ ދާއިރާއެއްގަ ހަމަ މި ސިއްހީ ހިދުމަތް ފޯރުކޮށްދެމުން އަންނަ ހޮސްޕިޓަލެއް. ގިނަ އަދަދެއްގެ ބަޔަކު ހަމަ މި ހޮސްޕިޓަލުން ވެސް ހިދުމަތް ފޯރުކޮށްދެމުން އަންނައިރުގަ، ސިއްހަތާ ގުޅޭ އެކި މައުލޫމާތުތައް ފޯރުކޮށްދިނުމަށްޓަކާ ޓްރީޓޮޕް ހޮސްޕިޓަލުން ވެސް ހަމަ އެކި ކެމްޕޭން ހަރަކާތްތައް ވެސް ހަމަ ކުރިއަށް ގެންގޮސްފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި މިހާރު ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މި ވަޑައިގަތީ ސެނަހިޔާ ހޮސްޕިޓަލްގެ ސްޓޯލަކަން ފާހަގަކޮށްލެވޭ. ދެން މި ސްޓޯލަކީ ވެސް ނުވަތަ ސެނަހިޔާ ހޮސްޕިޓަލަކީ ވެސް ހަމަ ރާއްޖޭގެ ގިނަ އަދަދެއްގެ ބަޔަކު ހަމަ ސިއްހީ ހިދުމަތް ހޯދުމަށްޓަކާ ދާ ހޮސްޕިޓަލެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ. ހާއްސަ ގޮތެއްގަ މި މިލިޓަރީ ހޮސްޕިޓަލެއްގެ ގޮތުގަ ރާއްޖޭގަ ތަރައްޤީކޮށްފައިވާ މި ހޮސްޕިޓަލަކީ ސެނަހިޔާ ހޮސްޕިޓަލް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ މިހާރު މި ކުރިއަށްދާ ހެލްތް އެކްސްޕޯގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މި އެކްސްޕޯގެ އެކި ސްޓޯލްތަކަށް ޒިޔާރަތް ކުރެއްވުން. އެކަމަނާ މިވަނީ ހަމަ މި އެކި ސްޓޯލްތަކަށް ޒިޔާރަތް ކުރައްވާ އެ ސްޓޯލްތަކުން މި ފޯރުކޮށްދޭ ކަންތައްތަކާ ގުޅޭ މައުލޫމާތުތައް އޮޅުން ފިލުވާފަ. މި ހެލްތް އެކްސްޕޯގެ ތެރެއިން ހަމަ 50އަށް ވުރެ ގިނަ ފަރާތުން ބައިވެރިވާ އިރުގަ މި ސިއްހަތާ ގުޅޭ އެކި މައުލޫމާތުތައް ފޯރުކޮށްދިނުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެމުން މި ދިޔައީ ކޮންމެ އަހަރަކުވެސް ކުރިއަށް މި ގެންދާ ހެލްތް އެކްސްޕޯ. މި އެކްސްޕޯ މިއަހަރު މި ފަށާފަ ވާއިރުގަ މި އެކްސްޕޯ މި ފައްޓަވާ ދެއްވާފަ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން. މި އެކްސްޕޯ ތިން ދުވަހަކަށް ކުރިއަށް އެބަ ދޭ. އެގޮތުން މިއަދު އަދި މި މަހުގެ 15، 16 މި ތިން ދުވަހު ކުރިއަށް ދާއިރުގަ ކޮންމެ ދުވަހަކު ހަވީރުން ފެށިގެން އަދި ހަމަ ރޭގަނޑުވެސް ހަމަ މި އެކްސްޕޯ ކުރިއަށް ގެންދާނެ. މި އެކްސްޕޯގެ ތެރެއިން ހަމަ ސިއްހަތާ ގުޅޭ އެކި މައުލޫމާތުތައް ފޯރުކޮށްދިނުމަށް ހަމަޖެހިފަ އެބަވޭ. ޖުމްލަ ގޮތެއްގަ 50އަށް ވުރެ ގިނަ ފަރާތަކުން މި އެކްސްޕޯގަ ބައިވެރިވާއިރުގަ އެކި ސްޓޯލްތަކުން ސިއްހަތާ ގުޅޭ ތަފާތު މައުލޫމާތުތައް ފޯރުކޮށްދޭނެ. އަދި މިހާ ހިސާބުން އަޅުމެން މި ގެނެސްދިން ރަސްމިއްޔާތު ނިންމާލާ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި ވަގުތަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.